ต้น ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโป่งขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ขอกราบไหว้สาด้วยความเคารพนับถืออย่างสูงสุดยิ่งครับผม สวัสดีเจเจ กับป้อน้อยหนุ่มผาจ้อคนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักษ์ปัญโญนันท์เหมือนกั๋นนะครับผม เน่อ ครับ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ก็ถ้าวันศีลวันพูกนี้ ตุ๊ลุงนวลเปิ้นมาวัดก๋ำไม้กะเกะ ลงวิหาร ขึ้นวิหารดีๆ นะครับ ลงวิหารตวยนะครับ ผมเป๋นห่วงผู้สูงวัยทุกคนเลยนะครับ วันพรุ่งนี้ ผมเป๋นห่วงผู้สูงวัย กั๋วผู้สูงวัยไปตกไปเต้ามัน ผู้สูงวัยมันนานหายครับ นิมนต์ครูบารักษ์โล่นธรรมต่อได้เลยครับ นิมนต์ครับผม ขอเจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสัพเพเหระ กิณกะธรรมะป้อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ก็ปิ๊กมาปะกับคณะศรัทธาญาติโยมเหมือนเช่นเกย วันนี้ก็ยังปบกับอาตมาภาพแถมวันนึ่ง วันนี้ก็ยังแตนหลวงลุงเนาะ คือหลวงลุงหายดีๆ ก่อนเน่อ หลวงลุงว่าวันจันทร์ วันจันทร์ต๋อนบ่าย ก็คงได้มาปะกับศรัทธาญาติโยมละอี้นะ วันนั้นอาตมาติดต่ออู้กับเปิ้น คอยเป๋นก๋ำลังใจ๋เปิ้น เปิ้นก็ว่าประมาณวันจันทร์ วันจันทร์เมื่อบ่าย 3 ก็คงจะได้จัดละอี้นะ ก็หลวงลุงหายโวยๆ นะครับ ปิ๊กมาเป๋นขวัญใจ๋ ปิ๊กมาเป๋นฮ่มโพธิ์ฮ่มไทรของศรัทธาญาติโยมสาธุชนคนดีเฮา มาเป๋นตี้บรรเทาทุกข์บำรุงสุขของศรัทธาญาติโยม มาเตสน์มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟังก็เป๋นก๋ำลังใจ๋นักๆ นะครับเน่อ วันนี้ก็ลูกหลานแตนไปก่อน รายการนี้ก็จะมาปะกั๋น ตั้งแต่เวลาตี 3 จ๋นเถิงตี 5 โดยประมาณ ก็โดยมีเกล้ากับผมอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ฮับผิดชอบดำเนินรายการ ออกอากาศพร้อมกั๋น ตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง 89.5 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อวาปี วรมานิต กับท่าน เอ้ย บ่ใจ้ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ อู้เถิงน้ำบ่อหลวงแต๊ กำเดียวจะอู้ กำเดียวจะอู้หื้อฟังเน่อ เรื่องอุบัติเหตุแสนสลดใจ๋ กำเดียวจะอู้หื้อฟังนะ สถานน้ำบ่อหลวงเนาะ คงจะฮู้ กำเดียวอาตมาจะอู้หื้อฟัง ยินดีกับคุณโยมรุจิสมบัติ เงาคำเน่อ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดลำปูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุ 90 ของคุณโยมดารุณี อำเภอเวียงป่าเป้า สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอจำกัด บ้านจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุคลื่นสีขาว 106.50 วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์มหาสมชาติ ชาตปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และสถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณในเวลานี้ ขออนุโมทนาขอบคุณท่านหัวหน้าสถานีวิทยุ เจ้าหน้าที่ทุกฝ่าย ช่างคอนโทรล ช่างเทคนิค ทุกท่าน ตี้เปิ้นได้ส่งสัญญาณออกอากาศเครื่องรับฟัง หรือว่าวิทยุของศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นเจ๊ามืดของวันเสาร์ตี้ 23 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 7 ค่ำ โอ้โห วันนี้เลข 7 มาโจนกั๋นแถมแล้วนี่เนาะ เดือน 7 ออก 7 ศรัทธาญาติโยม อันนี้นะ บ่ใจ้ใบ้เลข บ่ใจ้ใบ้หยังนะ เฮาอู้กั๋นก่อน กะเดี๋ยวศรัทธาญาติโยมจะเข้าใจ๋ผิดว่าอาตมาไปใบ้เลข บ่ใจ้ คือมันเป๋นเรื่องตี้ดีอะ เลขมันมาโจนกั๋นอี้บ่ดาย เลข 9 ตั๋ว เลข 7 สองตั๋ว มันมาโจนกั๋น เออ ฟังกั๋น ฟังกั๋นในแง่ดีอะพ่อง ฟังกั๋นในแง่ดีอะพ่อง จะไปฟังกั๋นแล้วก็เอาไปบ่ต๋ามบ่ตี้ ก็ไปตี๋โพยตี๋พายว่าอาตมาใบ้เลข เอาไปฟ้องผู้หลักผู้ใหญ่ แล้วผู้หลักผู้ใหญ่จะมาด่าอาตมาหาเมาะ ว่าไปใบ้เลข อาตมาอู้หื้อฟังบ่ดาย อู้หื้อฟังบ่ดาย จะไปเอาไปกึ๊ด จะไปเอาไปตี๋คนเดียวนะ ศรัทธา วันพูกนี้วันออก 8 ค่ำเนาะ พูกนี้เป๋นวันพระ เพลงเตือนมาแล้วเหรอ วันพระอย่าเว้น พ่อครูสุรพล สมบัติเจริญ เพลงนี้เนี่ยมีอายุความเถิง 60 กว่าปี๋แล้วนะ เพลงนี้อู้ไปซื่อๆ ว่า อายุความของเพลงเนี่ยบ่ต่ำกว่า 60 ปี๋ แต่ยังทันสมัยและใหม่เสมอ ถึงแม้ว่าจะเก่าไปแล้ว เจ้าของต๋ายไปเมินแล้ว เจ้าของเสียชีวิตไปตั้งแต่ 2511 มาแล้ว แต่ว่าเพลงเนี่ยยังคงไว้ตราบชั่วนิจนิรันดร์นะ พ่อครูสุรพลเนาะ ถ้าเปิ้นมีบ่าเดี่ยวนี้ 90 เต้าใด 90 กว่าแล้วเนี่ย ปอจะปอ 100 นะ ถ้ามีบ่าเดี่ยวเนี่ย พ่อครูเนี่ย ถ้ามีบ่าเดี่ยวนี้ปอจะปอ 100 นะ ต๋อนเปิ้นเสียชีวิตนั้น อายุเปิ้นได้ 37 ปี๋ 37 ปี๋ ปอจะเถิงวันเกิดอยู่จ้ำพ่ำนะ วันเกิดเปิ้นวันตี้ 25 สิงหาคม 2472 อะ เออ ปอจะเถิงวันเกิดจ้ำพ่ำมานะ แต่ว่าวันตี้ 11 นั้นก็มาด่วนเสียชีวิตไปก่อน บ่ตันได้แฮปปี้เบิร์ธเดย์สักกำ เออ บ่ตันได้แฮปปี้เบิร์ธเดย์สักกำ เหลือเวลาแถมบ่เต้าใดละ จะเถิงวันเกิดอยู่ปอดีอะ ถ้าวันตี้ 25 ก็จะเป๋นวันเกิดเปิ้น พอวันตี้ 11 ก็ปรากฏว่าไปโดนรอบยิงตี้วิกแสงจันทร์ วัดหนองปลาไหล จังหวัดนครปฐม โดนสี่นัด ยังมาถามอยู่นะ ยิงผมทำไม ยิงผมทำไม เออ ยังถามได้อยู่นะ ยิงผมทำไม ยิงผมทำไม เออ เนาะ อ่ะ เอามาเกร็ดเล็กเกร็ดน้อย เอามาอู้หื้อฟัง อ้าว เมื่อปะกั๋นแล้วไหว้พระก่อน ไหว้พระสวดมนต์พุทธคุณเนี่ยก่อนกา เอ๊ะ หยังอู้ไปติ๊กๆ นะ พระบ่ได้ไหว้ เออ แต่กั๋นเนาะ เออ ไหว้พระบ่ได้ไหว้เตื้อ อู้ไปติ๊กๆ มันติดลม มันเป๋นปลาหมึกเต่าทอง ศรัทธาญาติโยม อาตมานี่นะ ปลาหมึกเต่าทองนี่อย่างใด ลองกำเดียวเคี้ยวติดลมเนี่ย เออ มันเป๋นปลาหมึกเต่าทอง อู้กำเดียวติดลมไปตางหน้าติ๊กๆ อะ เออ อ่ะ ไหว้พระก่อน ไหว้พระก่อน เพื่อเป๋นสิริมงคลกับต๋นตั๋วครอบครัว ศรัทธาญาติโยมเดินตาง เดินต้าเดินตางไปไหน เปิดเครื่องฮับฟัง ตางในรถในรางก็ปลอดภัย ปลอดภัยทั้งไปทั้งกลับเน่อ เอาไหว้พระเนาะ ศรัทธาญาติโยมตี้นอนอยู่ก็อธิษฐานจิตเอาเน่อ ต้านใดตี้ลุกมาไหว้พระตวยกั๋นได้ก็ไหว้พระตวยกั๋น ต้านใดตี้นอนอยู่ก็ โอ้ มันลุกยากนะอาจ๋ารย์ ก็บ่ต้องลุกอะ เน่อ อธิษฐานจิตเอาหั้นนะ เน่อ ไหว้พระกราบพระก่อนเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิ ปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ อุเทตะยัญจักขุมา เอกะราชา ริสะวัณโณ ปัทวิปะภาโส ตัง ตัง นะมัสสามิ อะริสะวัณณัง ปัทวิปะภาสัง ตะยะชะกุตะวิหะเร มุติวะสัง เย พรหมะนาเวทะกุสัพพะธัมเม เตเม นะโม เตจะมัง ปะรายันตุ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติยา อิมังโส ปะริตตัง กะตั๋ว มุรุจาระติ เอสนา อโรคายะปะระมา ลาภา สันตุติ ปะระมัง ทานัง วิสาสัง ปะระมาญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว อาตมาก็ได้ปาศรัทธาญาติโยมได้สวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็คาถาโมระปริตร คาถานกยูงออกหากิ๋น ศรัทธาญาติโยมก็จะได้อิ่มเอิบใจ๋ ไปตางใดก็ม่วนอกม่วนใจ๋ ได้สวดมนต์แล้ว ศรัทธาญาติโยมตี้ลุกมาก็นอนต่อได้เน่อ บ่ว่ากั๋น บ่สงวนลิขสิทธิ์ ป้อเสาปัญญาดง ได้ยินว่าฟังกั๋นกู้เตื้อ ไอ้หลอกป้อเสาปัญญาดง เปิ้นอยู่บ้านสันเหมืองเนี่ยนะ ป้อเสาปัญญาดงฟังเน่อ แต่วันนี้มีอะหยังดีๆ จะอู้หื้อกั๋นฟังแถมนักแน่ ปื๊นไปบ้านหนองก่อ ป้อเสาปัญญาดงเน่อ ปื๊นไปบ้านหนองก่อ หนองสลิง จื้อป้อเสานะ ไปเกิดวันติ๊ดเนี่ย ศรัทธาญาติโยมเหย จื้อป้อเสาจ๊ะเดียว ไปเกิดวันติ๊ดเนี่ย ก็เดี๋ยวปิ๊กมา มาหาหน่อย อะ หยอกเย้ากับเซ้าแหย่กับศรัทธาญาติโยม มันบ่ได้แหย่กั๋น มันบ่ม่วน แต่ได้อู้เล่นอู้หนัวกั๋นไปพ่องอะ ก็ก่อนตี้อาตมาภาพจะได้อู้ได้จ๋าอันใดนั้น ก็ประชาสัมพันธ์งานเนี่ยก่อนเนาะ เอาหื้อมันแล้วไปสไตล์สเต็ปไปอะก่อน มันแล้วไปเป๋นยะเป๋นอย่างไปเหียก่อน วันนี้เน่อ วัดบ้านหนองสลิง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำปูน ก็บ่ไก๋จากวัดอาตมานะ เกิ่งก๋างฮางมะกั๋นกับบ้านป้อสะอิ้งเขานั้นนะ เกิ่งก๋างฮางมะเขานะ ลุกบ้านป้อสะอิ้งมาก็บ่ไก๋ ลุกวัดอาตมาไปก็บ่ไก๋ ข้ามกั๋นหั้นนะ ศรัทธาญาติโยม คือวัดบ้านหนองสลิงนี่เปิ้นอยู่ก๋าง เปิ้นอยู่ก๋าง อยู่ก๋างระหว่างลายเกี้ยวกับสันเหมืองเนี่ย อยู่ก๋างกั๋น ขออภัยเน่อ อู้ห่างไมค์ไป บ่ใจ้ น้ำต๋ามัน น้ำต๋าไหล เลยเจ็ดหน้าเจ็ดต๋า ศรัทธาญาติโยม เลยเสียงมันเลยก่ายๆ ไมค์ไป ก็วัดบ้านหนองสลิงนี่เปิ้นก็จะมีประเพณีสรงน้ำพระธาตุขึ้นเน่อวันนี้นะ วันนี้แล้วเป๋นวันสุดท้ายเปิ้นละ วันนี้เป๋นวันสรงน้ำพระธาตุขึ้น เจิญจวนคณะศรัทธาญาติโยมบ้านฮิมกิ๋มใก้ บ้านใก้เฮือนเคียง หัวระเบียงติดต่อกั๋น ใผตี้ไปอยู่ไก๋ ตี้จากบ้านหนองสลิงไปแล้วก็ไปอยู่ไก๋ตี้ไก๋ ก็ฟังจากรายก๋านนี้ แล้วก็ไปฮ่วมกั๋นเน่อ สรงน้ำพระธาตุวันนี้ ก็บ่ฮู้นะ วันนี้นะ ในงานเปิ้นนี่นะ เฮาก็บ่มีรายละเอียดนัก แต่ก็ฮู้ว่าเปิ้นมีประเพณีนั่นนะ นี่ก็ต้านพระอธิการบัณฑิต บัณฑิตะ พรหมวังโส หรือว่าตุ๊ปี้เบนซ์เน่อ ตุ๊ปี้เบนซ์ เจ้าอาวาสเปิ้นฝากข่าวมา ก็ประชาสัมพันธ์นะเน่อ วันนี้เห็ดถอบถ้ามีขายอะเนาะ วันนี้เห็ดถอบถ้าจะมีละ วัดบ้านหนองสลิงนั่นนะ ตะวาฝนตกลู่ ศรัทธาญาติโยม โอ้ ตะวาตกม่วนตกงานหอก บ่มี มีฟ้าฮ้องเหมือนกั๋น แต่มีไก๋ๆ อี้ก็ดี ตกมาอย่างอี้นี่บ่กั๋วสักกำอะ ตกมาอย่างอี้จะตกอย่างใดก็ตกเต๊อะ ตะวานี่นะ ยังบ่เถิงบ่าย 3 เตื้อ ตะวานี่ประมาณ 2 โมงเต้าใดฮะ 2 โมง 40 นะฮะ ตกมานี่จ๋นว่า เอา ก็ม่วน แต่บ่ฮู้ว่าตางบ้านศรัทธาญาติโยม ตางบ้านญาติโยมตกก่อตะวา ตางใดตกพ่องเนาะ อันนี้ก็ โอ้ ไปฮำงานตุ๊ปี้เบนซ์เนี่ยแล้ว บ้านหนองสลิงนี่มันขี้หมานฝนหน่อยนะ อันนี้อู้ซื่อๆ อะ จัดเมื่อใดเมื่อใดก็ยังมันฮู้อะ จัดเมื่อใดก็ยังมันฮู้ มันขี้หมานฝนหน่อยนะ ตะวาหวดไปละแห่ละนะ หลวงหนานประสิทธิ์ หลวงหนานสิทธิ์ อันผ่อเตื้อ หลวงหนานสิทธิ์เด้อ วันนี้นะ หลวงหนานประสิทธิ์ ป้อจ๋ารย์ เฮาก็ฮ้องเปิ้นหลวงหนานนั่นนะ อ้อ เปิ้นเป๋นป้อหลวงเก่า แล้วมาเป๋นปู่จ๋ารย์ เฮาก็เลยปะกั๋น เฮาก็เลยฮ้องเปิ้นหลวงหนานเหมือนนั่นนะ หลวงหนานประสิทธิ์ กิตติจิต อันนี้ก็วันนี้เน่อ แล้วก็วันตี้ 30 ก็จะไปลืมเน่อ วันตี้ 30 วันเสาร์หน้านะ ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อเฮา ก็จะได้เป๋นงาน เปิ้นจะได้จัดงานทำบุญอายุวัฒนมงคล 5 รอบ 60 ปี๋ของต้านพระครูกัลยาณปราโมทย์ หรือว่าเฮาฮู้จักกั๋นในนามของต้านพระครูสมหวังกัลยาโณเน่อ งานเปิ้นจะมีวันเสาร์หน้านี้แล้วนะ วันตี้ 30 ก็ศรัทธาญาติโยมจะไปร่วมแสดงมุทิตาจิตต่อต้านอาจ๋ารย์พระครู หรือว่าจะไปทำบุญ จะไปสืบชะตาร่วมกั๋น ก็น้อมเจิญเจริญปอนเน่อ ถ้าไปแล้วต้านจะได้สมหวัง สมหวังเหมือนกับจื้อของต้านพระครูเนาะ สมหวังนะครับ คืนวันพูกนี้เปิ้นอาจจะได้มาอู้มาจ๋า เรื่องรายละเอียดงานนะ ถ้าวันพูกถ้าเปิ้นมานะ วันพูกเมื่อคืนก็ 2 ทุ่ม ถ้าเปิ้นมานี่ก็คงจะได้ เปิ้นจะได้มีรายละเอียดอย่างต่างๆ ถ้าเปิ้นมากับอาจ๋ารย์วรรณชัย แล้วก็ต้านพระครูสถิตสารคุณนี่นะ ถ้าเปิ้นมาวันพูกนี้ เฮาก็คงจะได้ฮับฟังรายละเอียดอย่างต่างๆ จากเปิ้น อันนี้ก็ถ้าฟังกั๋นแล้วก็นอกวันพูกนี้นะ คืนวันพูก 2 ทุ่มเถิง 4 ทุ่มนี้นะ ศรัทธาญาติโยมสาธุชนตังหลาย เดือนเก้าเข้ามาแล้ว วันนี้ศรัทธาญาติโยม ตี้ไหนเปิ้นจะเลี้ยงป้อบ้าน ตี้ไหนเปิ้นจะเลี้ยงปู่ย่า มันเป๋นประเพณีตี้เปิ้นสืบกั๋นมา วันนี้ตี้บ้านอาตมาบ้านสันเหมือง ก็จะมีก๋านเลี้ยงป้อบ้านเหียก่อน ศรัทธาญาติโยมก็ยังบ่ได้เลี้ยงปู่ย่าเตื้อ เรียกว่าบ่ได้เลี้ยงป้อใหญ่เตื้อ บ่ได้เลี้ยงป้อใหญ่ บ่ได้เลี้ยงป้อบ้านเตื้อ ก็เลยศรัทธาญาติโยมก็ชะงักก๋านเลี้ยงปู่ย่าไป ถ้าว่าจากนี้ไปก็จะเป๋นช่วงเลี้ยงปู่ย่าแล้วเน่อ ครับ จากนี้ไปก็จะเริ่มเลี้ยงปู่ย่ากั๋นละ อย่าง วันนี้ก็จะเอา วันนี้สันเหมืองจะเลี้ยงป้อบ้านก่อครับ วันนี้จะเลี้ยงป้อบ้าน วันนี้เปิ้นจะมีก๋านเลี้ยงป้อบ้านสองตี้เนาะ สองตี้ ตี้นึ่งตังเหนือบ้าน ซึ่งอดีตนั้นเป๋นเก๊าไม้แหน เป๋นเก๊าไม้บ่าแหน เก๊าไม้บ่าแหน หรือว่าสมอพิเภกนี่นะ ศรัทธาญาติโยม เก๊าไม้บ่าแหน หรือว่าต้นสมอพิเภก สมอพิเภกนี่มันเป๋นยาหรอ แต่ก่อนเฮาก็ไปเอาใบมันน่ะ เอาใบบ่าแหนน่ะ เอามาหิงไฟอ่ะ เอาเกลือเข้าใส่ เอาบ่าขามเข้าอวยอ่ะ เอาอมแตนเมี่ยงอ่ะ สมัยก่อนเนาะ โอ้ แต่ไปว่ามันเป๋นยา สมัยก่อนเฮาบ่ได้กึ๊ด บ่ได้กึ๊ดดังนั้น อย่างครับ ไปเอามาถือว่า สันเหมืองมีป้อบ้านสองตี้ก่อนก่อครับ เออ เปิ้นมีสองตี้ เปิ้นมีสองตี้ แล้วก็ต้นสมอพิเภกนี่ก็คือต้นบ่าแหน บ้านเฮาเฮาว่าต้นบ่าแหน ก็สถานตี้นั้น แต่ต้นบ่าแหนนั้นถูกลมพายุเมื่อปี๋ 34 ถูกพายุเมื่อปี๋ 2534 พายุลมหลวง ยอกโค่นลงไปอ่ะ ก็เลยเปิ้นก็เลยแป๋งหอของเจ้าป้อ เปิ้นฮ้องว่าเจ้าป้อหมื่นแหนกับเจ้าป้อแหนคำ เปิ้นมีกั๋นสองต๋น เปิ้นมีกั๋นสองต๋น เจ้าป้อหมื่นแหนกับเจ้าป้อแหนคำ มีสองปี้น้อง สองปี้น้อง วันนี้เปิ้นก็จะได้ยื่นโยง โอ้ ได้ยื่นโยงได้เลี้ยงป้อบ้านเนาะ โอ้ สันเหมืองก็ได้เลี้ยงป้อบ้านสองตี้ก่อนก่อ เออ สองตี้นะก่ะ เปิ้นตึงย้านนั่นเหรอ สองตี้ วันนี้ก็จะได้มีก๋านเลี้ยงป้อบ้านกั๋นเหียก่อน แล้วก็แถมจุดนึ่งก็คือจุดตี้ต้นไม้ขะจาวเก่า ต้นไม้ขะจาวนี่ก็ถูกฝนตกเมื่อปี๋ 65 เมื่อปี๋ 65 ถูกฝนห่าใหญ่ แล้วก็เลยโค่นลง บ่าเดี่ยวนี้เปิ้นก็แป๋งหอ ก็ในนามหอป้อบ้านเก๊าขะจาวนั่นนะ อันนี้ก็จะมีป้อบ้าน มีป้อเจ้าสามองค์กั๋นเน่อ ตี้เก๊าขะจาวนี่นะ เก๊าขะจาวนี่ก็มีป้อบ้านสามองค์ มีเจ้าป้อแสนคำลือ เจ้าป้อข้อมือเหล็ก เจ้าป้อจอมใจ๋น้องหล้า เปิ้นมีสามองค์เน่อ นี่เปิ้นก็จะได้ยื่นโยงได้เลี้ยงกั๋นในวันนี้ ศรัทธาญาติโยม ตึงตี้เหนือบ้านแล้วก็ก๋างบ้านเนาะ เหนือบ้านแล้วก็ก๋างบ้าน ก็จะมีก๋านเลี้ยงป้อบ้านในวันนี้ เสร็จเรียบร้อย ศรัทธาญาติโยมก็จะได้เริ่มเลี้ยงปู่ย่ากั๋นละก่ะ กำนั้นก็เลี้ยงปู่ย่ากั๋นละก่ะ ตั๋วเก่าเอาครัวไปหอมเปิ้นละ อันนี้มันเป๋นของจาวบ้านหรอก ของจาวบ้านเขา เปิ้นบ่เอาของวัดของวาไป เปิ้นบ่หื้ออันตังในไปเกี่ยว อันนี้ก็คือว่า อันนี้ก็เป๋นก๋านเลี้ยงป้อบ้านวันนี้ แล้วก็หลายตี้ก็เลี้ยงป้อบ้านไปละ แต่ว่าก็เริ่มเลี้ยงปู่ย่ากั๋นละ แน่ ว่าหลายตี้นะ หลายตี้ก็เลี้ยงป้อบ้านไปก่อนละ แล้วก็เลี้ยงปู่ย่ากั๋นละกะ เออ วันพูกก็เลี้ยงบ่ได้ วันพูกวันเสีย วันฮือก็บ่ได้วันเสีย ก็ต้องไปก๋านพุธ พฤหัส ศุกร์ เสาร์ ปู้นเน่อ เออ ก๋านพฤหัส ศุกร์ เสาร์ พุธก็บ่ได้ วันพุธก็ผีบ่กิ๋น เออ เอาละ ศรัทธาญาติโยม อันนี้ก็เป๋นประเพณีตี้สำคัญของศรัทธาญาติโยมตี้เรียกว่าประเพณีตี้ขาดบ่ได้ ปู่ย่าบรรพบุรุษตังหลาย ก็จ๋ำเป๋นได้เลี้ยงได้ดูกั๋นประจ๋ำปี๋ งานประจ๋ำปี๋ เป๋นตี้สืบทอดๆ กั๋นมา เจเจก็ฝากถามมาเนาะ อันนี้เจเจฝากถามมาว่า เปิ้นมีตั้งเข้า ก่อนตี้เปิ้นจะลงเจ้านาย ก่อนตี้ป้อบ้านก็ดี ป้อเจ้าก็ดี จะตรงมาขี่ เปิ้นมีตั้งเข้า ตั้งเข้านี่เปิ้นมีไว้อะหยัง ตั้งเข้านั้นเปิ้นมีไว้เจิญ ตั้งเข้านั้นจะเจิญเน่อ เข้ามาประทับทรงองค์ร่างมาขี่เน่อ บ่าเดี่ยวนี้ ลูกเหล้าลูกแป้งตังหลายมีเรื่องเดือดร้อนกั๋น จะขอถาม นี่นะ ป้อเจ้าป้อจื้อหยัง ป้อบ้านป้อจื้อหยัง ก็เอ่ยจื้อเปิ้นไป นะ เปิ้นว่าตั้งเข้าก็คือเป๋น ถ้าจะอู้เป๋นภาษาบ้านเฮาก็คือเป๋นนายด่านนี่เนาะ เออ นายด่านคอยเปิดประตู๋นี่เนาะ นายด่านคอยเปิดประตู๋บ้านนี่เนาะ นายด่านบ่ได้เจิญ อย่างบ้านเฮาว่า มาหาใผครับ เนี่ย เออ มาหาคนนั้น เออ กำเดียวกั๋นเน่อ เนี่ย เออ มันก็ต้องผ่านนายด่านนั่นก่อน เปิ้นเจิญเนี่ยก่อน เปิ้นเป๋นตั้งเข้า เปิ้นมีหน้าตี้เจิญ มีหน้าตี้ตี้เวลาตี้มีก๋านมีงานเนี่ยก็ตั้งเข้านั้นนะ จะต้องนำเอาข้าวป๋าอาหารไปยื่นยง ขอป้อบ้านแห่งนั้น แห่งนั้น แห่งนั้น อันนี้มันจะเป๋นอี้ อันนี้ก็ ถ้าบ่ใจ้ก็ใก้เคียงนะ อาตมาก็ฮู้มาประมาณอย่างเงี้ย เออ ถ้าบ่ใจ้ก็ใก้เคียงอะเน่อ อันนี้ก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ตะกี้นี่ตี้อาตมาอู้เถิงน้ำบ่อหลวง ตำบลน้ำบ่อหลวง ตี้ว่ามีเหตุสลดใจ๋ ก็คือรถจนตุ๊เจ้าเนาะ รถจนตุ๊เจ้า ตุ๊เจ้าผู้สูงวัยเหมือนกั๋นนะ เป๋นหลวงพ่อ แต่เปิ้นบ่ได้เป๋นคนพื้นตี้หั้นอี้กะ แต่เปิ้นมาอยู่ตี้วัดน้ำบ่อหลวง แล้วก็เปิ้นบิณฑบาต ปรากฏว่ารถมาโจนเปิ้น เออ มรณภาพไปอะ เมื่อใดล่ะครับ ตุ๊เจ้า ฮะ ตุ๊เจ้านี่เมื่อใดล่ะครับ ตะวันซืนเมื่อเจ๊า วันพฤหัสเมื่อเจ๊า อันนี้ก็ เออ แสดงความเสียใจ๋กับศรัทธาญาติโยมเน่อ ตี้ได้เสียหลวงพ่อไปเนาะ เนี่ย อย่างตี้อาตมาว่าเนี่ย รถเนี่ย มันบ่ใจ้ว่าหรอก ตุ๊เจ้าบิณฑบาตเน่อ เออ ตุ๊เจ้าบิณฑบาตจะบ่โจนเนี่ย มันก็บ่ใจ้ว่านะ มันหวดหมดอะ เออ มาขวางตางฮากา เออ เนี่ย ศรัทธาญาติโยมว่า เอ้ย อันนั้นเปิ้นเป๋นตุ๊เจ้า คนเฮาก็ไปเมาอะหยังนักหนา บ่ฮู้ว่าไปตี้ไหนมา ฟั่งอะหยังเป๋นนักเป๋นหนา เถิงได้เอารถไปโจนตุ๊เจ้ามรณภาพ เออ และหลวงพ่อนี่เปิ้นก็บ่ได้เป๋นคนพื้นตี้ตี้นี่ แต่เปิ้นมาอยู่ตี้นี่ นี่นะ เต้าตี้อาตมาทราบข่าวมา ฟังข่าวตะวานะว่า โอ้ รถโจนตุ๊เจ้า แต่ถ้าใผมีข้อมูล ฮอดว่าอาตมาเปิดสายก็โทรมาบอกได้เน่อ เออ โทรมาบอกได้ว่าเปิ้นเป๋นคนตี้ไหน ครับ แล้วก็ว่าเปิ้นมรณภาพแล้วเนี่ย เออ ศรัทธาก็ อาตมาก็แสดงความเสียใจ๋กับศรัทธาญาติโยมน้ำบ่อหลวงเน่อ น้ำบ่อหลวงสันป่าตองเนาะ น้ำบ่อหลวงนี่แฟนธรรมะของเฮาบ่มีก้า เมื่อก่อนมี แต่บ่าเดี่ยวนี้ก็บ่ฮู้อะ เมื่อก่อนมีแม่สุขหนองห้า แม่ถาเหมืองปู ไปตวยกั๋นหมดละเนี่ย แม่สุขหนองห้า แม่ถาเหมืองปู ไปตวยกั๋นหมดละเนี่ย หมู่นี้ก็ตี้โทรมาเป๋นประจ๋ำ แม่ถามือโปรเนี่ยนะ แต่ก่อนน่ะ บ้านเหมืองปูก็มีละเนี่ยเนาะ ถาหนองห้า ดอยตุ๊กโอ หมู่นี้ลืมกั๋นไปหมดละก้าเนาะ หนองห้า น้ำบ่อหลวง ดอยตุ๊กโอ หนองห้าก็แม่หลวงพิน แม่หลวงพินหรือว่าแม่เจ๊ ฟังกั๋นอยู่ก่อแม่เจ๊ ตังนั้นนะ เหมืองปู เหมืองปูกั๋นเนาะ แม่หลวงพินเนี่ย แม่หลวงพินอยู่เหมืองปูกั๋น ศรัทธาน้ำบ่อหลวง ศรัทธาบ้านนั้น อะหยังก็บ้านของวิลาน่ะ บ้านแม่เดือนเพ็ญเขาน่ะ ก็ยังมีอยู่ น้ำบ่อหลวงก็ยังมีเด้อ แม่เดือนเพ็ญเนาะ แม่เดือนเพ็ญก็ยังเป๋นศรัทธาญาติโยม เอฟซี นักฟังกั๋นอยู่ ไปไหนก็เนื้อนาบุญกั๋นอยู่เน่อ แม่เดือนเพ็ญทิมว่างนี่กะ แม่เดือนเพ็ญทิมว่าง เอ้ย เปิ้นอยู่บ้านหยังก็บ้านเดียวกับวิลาเนี่ย วิลานี่ก็มาอยู่บ้านอาตมานี่หลายปี๋แล้วเนาะ โอ้ย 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 กึ๊ดใจ๋บ้านเปิ้นก็บ่ถูก ของบ้านแม่เดือนเพ็ญนี่ก็ สุมาเนี่ยแม่เดือนเพ็ญ กึ๊ดจื้อบ้านบ่ออก ก็เดี๋ยวถ้ากึ๊ดออกก็เดี๋ยวจะมาบอกหื้อ ครับ โอ้ ยุ่งละเฮ้ย ยุ่งละเฮ้ย อันนี้ก็ตุ๊เจ้าเปิ้นมรณภาพไปเหีย มันบ่ใจ้ว่าตุ๊เจ้า ตุ๊เจ้ามานี่จะบ่โจรน่ะ มันตึงว่าน่ะ ป่านปอมันบอกว่า ใครให้มึงข้ามมาทางนี้ ยังมีก๋านอู้อย่างอี้เดียวกั๋นนะ ว่าใผหื้อมึงข้ามมาตางนี้ มึงข้ามมากูก็โจรเนาะ ง่อมนะเนาะ อ๋อ ศรัทธาญาติโยมเหย อ๋อ บ้านหนองห้านะกะเนาะ บ้านแม่เดือนเพ็ญน่ะ ก็หนองห้าก็ถูกแล้วเหรอ บ้านแม่สุขเขานั่น บ้านแม่สุขแม่เย็นเขานั่น ก็ถูกแล้วเหรอ อาตมาก็ไปข้าม ก็บอกคือเปิ้นว่าบ้านหนองห้า แล้วก็ไปกึ๊ดจื้อบ้านเปิ้นน่ะ มากึ๊ดก็บ่ออก ก็บ้านหนองห้านะกะเนาะ บ้านวิลาน่ะ บ้านวิลาน่ะ นะ บ้านหนองห้า ตางดอยตุ๊โก ต้านรุ่งโรจน์ กึ๊ดเติงหาอยู่เน่อ ตุ๊ลุงโรจน์เน่อ กึ๊ดเติงหาอยู่นะ ตุ๊ลุงโรจน์ เป๋นจาใดก็โทรมาหากั๋นพ่องกั๋นเนาะ ตุ๊ลุงโรจน์เนาะ กึ๊ดเติงหาเสมอเน่อ อันนี้ก็แจ้งกับศรัทธาญาติโยมได้ฟังกั๋นเรื่องนี้ เกิดแก่เจ็บต๋าย กรรมใผมา กรรมใผมันเถิงเวลา บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นพระเณร มันก็ตึงบ่เว้น อายุสังขาร แต่อย่างตุ๊เจ้าตี้เปิ้นถูกรถโจรก็ดี หยังก็ดี มันถือว่าเป๋นอุบัติเหตุ อุบัติเหตุตี้มันเกิดขึ้น อย่างตี้อาตมาเกยว่าเนี่ย ขนาดหลวงพ่อมหาเจริญวัดสันป่าคอยแม่นก่อ ขนาดเปิ้นจบเปรียญธรรมก่อนะ เปิ้นเป๋นมหาก่อนะ เนี่ย รถยังมายอกเปิ้น ก็บิณฑบาตนั่นนะ หลวงพ่อมหาเจริญก็บิณฑบาตนั่นนะ ต้านมหามีหั้นเน่อ มันย่อมว่าแต่นะ มันย่อมเว้นแต่นะ ปล่อยเฮ้อ ต้านมหาก็มหาเต๊อะ โจรรถละเลวทุกราย เนี่ย อย่างแต่ว่าวันซืนเนี่ยก็รถมาโจรตุ๊เจ้าหลวงพ่อ ใจ๋หาย ศรัทธาญาติโยมไปตี้ไหนบ่าเดี่ยวกับรถกับรางเนาะ บิณฑบาต ออกบิณฑบาต เอ้ย เปิ้นก็โปรดสัตว์อยู่ดีๆ เปิ้นก็โปรดศรัทธาญาติโยมอยู่ดีๆ เนี่ยนะ มัจจุราชา มัจจุราชมาเถิง มันบ่เว้นบ่ไว้ แม้กระทั่งตุ๊เจ้าเนาะ อโห วัตโพ โอยเนาะ วันนี้หลับเปิงในใจ๋กั๋นเนาะ อโห วัตโพ อุ๋ยหนอ สังขารตังหลายนี้นาหนอ มันบ่มั่นบ่เตี้ยง ฮู้ เบี่ยงคว่ำเงี่ยงไปมา เนี่ย ศรัทธาญาติโยม เฒ่าก็บ่ว่า หนุ่มก็บ่ว่า เถิงเวลามันก็ต้องไป ใจ๋หายนะ ศรัทธาญาติโยม ใจ๋หาย ใจ๋หายในเรื่องของพระสงฆ์องค์เจ้า เนี่ย บางคนหาว่า โอ้ พระสงฆ์องค์เจ้าตุ๊เจ้าตังหลายอยู่กิ๋นกับนอน นั่นล่ะ หาว่าตุ๊เจ้าบ่ทำงาน กิ๋นกับนอน ได้เรื่องได้ราวหยัง แน่ อี้ก็ใค่มาบวชก่อลูก ปั๋นปอนเหีย ได้ปัจจัยเข้ากระเป๋าเหีย โอ้ ศรัทธาญาติโยม ถ้าใผกึ๊ดอย่างอั้นน่ะ ถือว่ากึ๊ดผิด ถ้าศรัทธาญาติโยมไปกึ๊ดอย่างอั้นนะ ถือว่ากึ๊ดผิด ตุ๊เจ้าพระนายบ่ได้มีความสุขอย่างตี้ญาติโยมว่า ตุ๊เจ้าพระนาย ศรัทธาญาติโยมฮู้ก่อ ทำงาน เปิ้นก็มีงานของเปิ้น อย่างตุ๊เจ้านักเผยแพร่ ตุ๊เจ้านักเผยแพร่ธรรม ก็ต้องเผยแพร่ธรรมอยู่ตลอดเวลา อย่างอาตมาเขาเนี่ย วันนี้ต้องกึ๊ดแล้วว่าจะเอาเรื่องหยังมาอู้ วันนี้ต้องกึ๊ดแล้วว่าจะเผยแพร่ธรรมหื้อศรัทธาญาติโยมได้ฟังกั๋น จะซ้ำซ้อนแล้วศรัทธาญาติโยมจะเบื่อไหม เฮาก็ต้องมากึ๊ดละ ตี 1 ป๋ายตื่นแล้ว ถ้าสมมุติว่าอาตมาจะจัดรายก๋าน ตี 3 ตี 1 เฮาต้องกึ๊ดแล้ว เฮาต้องมากึ๊ดคำนวณ ต้องมาอู้คนเดียวอย่าง อู้คนเดียวอย่างคนจิตหลุนี่ ศรัทธาญาติโยม ต้องมาอู้คนเดียวอย่างป้านี่ เฮาจะต้องมาอู้คนเดียวเฮาแล้วว่า วันนี้เฮาจะเอาหยังอู้ แล้วก๋านอู้ของเฮาเนี่ยมีสาระประโยชน์ก่อ อู้ไปตวย ลบขว้างไปตวยนะ อู้อันนี้ เอ๊ะ อันนี้มันบ่เข้าเป้าเลยเนี่ย ขว้างไปเปลี่ยนเนี่ย ก็ต้องกึ๊ดต้องทำกั๋น อันนี้เฉพาะในสายเผยแพร่ สายเผยแพร่ธรรม แล้วสายตี้เปิ้นทำงานเกี่ยวกับพุทธศาสนาโดยตรงน่ะเหรอ สายปฏิบัติ สายตี้เปิ้นเรียกว่าพัฒนา เปิ้นก็ยุ่งกับเรื่องพัฒนา จะแป๋งหั้น ปกหั้น แป๋งนี่ อันใดจะดี สายกรรมฐาน เปิ้นก็จะสอนกรรมฐาน เนี่ย สายวิปัสสนาญาณ สายกรรมฐาน เปิ้นก็จะอยู่กับกรรมฐาน สอนลูกศิษย์ลูกหา บ่ใจ้ว่าตุ๊เจ้าจะอยู่ธรรมดา บ่ใจ้ บ่มีหรอกตุ๊เจ้าตี้จะอยู่ธรรมดา แล้วก็ศรัทธาญาติโยมมาไหว้มาสา ตุ๊เจ้าทั่วไป พระเณรทั่วไป ต่างก็มีก๋านมีงาน ตี้จะต้องทำของเปิ้น แต่ใผบ่ฮู้บ่ได้ แต่ใผบ่ฮู้ เนี่ย ศรัทธาญาติโยม อย่างบ่าเดี่ยวนี้อาตมาเขาเนาะ เผยแพร่ธรรมออกวิทยุนี่ อาตมาเขาเนี่ย เป๋นไรเดอร์ เป๋นแกร็บคาร์ เอาของกิ๋นไปส่งหื้อญาติโยม โดยญาติโยมบ่ได้โทรสั่งอะ แต่ส่งหื้อเถิง ส่งหื้อเถิงบ้านเถิงเฮือน เนี่ย แกร็บคาร์ก็มีในเนี่ย บ่มีเงินเดือนเงินดาวหยังสักอย่าง บ่มีผลตอบแทนหยังสักอย่าง มีใจ๋ฮักต้าน เป๋นแกร็บคาร์ เป๋นไรเดอร์ ส่งอาหารก็คือส่งธรรมะ เข้าสู่เฮือนของญาติโยม เข้าสู่หูของญาติโยม เพื่อญาติโยมได้ฟังธรรมกั๋น ผู้ใดบ่ฟัง เฮาก็บ่ว่า ผู้ใดบ่ฟังเปิ้นก็ไปคลื่นอื่นเหีย บ่ชอบในแนวนี้ เปิ้นก็ไป แสดงว่าเปิ้นบ่ฮับอาหาร แกร็บคาร์ก็เอาส่งตี้เปิ้นฟัง แกร็บคาร์ก็ไปส่งตี้เปิ้นสนใจ๋ เนี่ย แกร็บคาร์ก็มีในเนี่ย ไรเดอร์ก็มีในเนี่ย เนี่ย ใผฮู้ก่อ ศรัทธาญาติโยมว่า ใผฮู้ก่อ ตุ๊เจ้าอยู่อย่างใด แม่นก่อ แจ้งมาไปไหน แจ้งมาบิณฑบาต ก็เปื้อได้ก้อนข้าวของศรัทธาญาติโยมนั้นนะ เอามาเลี้ยงอัตตาต๋น เปื้อจะได้มีแฮงเผยแพร่ธรรมลำดับต่อไป เนี่ย ศรัทธาญาติโยมจักส่งของข้ามชาติ จักส่งของข้ามชาติ มาหาตุ๊เจ้าพระเณรได้ ส่งของข้ามชาติ มาหาตุ๊เจ้าพระเณร เดี๋ยวตุ๊เจ้าพระเณรส่งของข้ามชาติไป ไปหาญาติของท่านตี้ปรโลก ส่งของไปเถิงปรโลก บ่าเดี่ยวนี้เห็ดถอบก่ำลังโหน่ย เห็ดถอบก่ำลังงามอาจ๋ารย์ ขอตานไปหาอี่ป้ออี่แม่กำ ก็มาหา เนี่ย บุรุษไปรษณีย์ บุรุษไปรษณีย์ตี้แท้จริง เนี่ย แต่ไม่มีเงินเดือน ได้กิ๋นบ่าเต้าบ่าแตง ได้กิ๋นบ่าม่วงสุก ได้กิ๋นบ่าม่วงแผ่น อะหยังต่างๆ ก็กึ๊ดเติงหาป้อหาแม่ เอามาตาน ขอตุ๊เจ้าส่งของข้ามชาติหื้อกำ ขอตุ๊เจ้าตาน ขวัญปอนหื้อกำ อาตมาเขาก็ยินดี ส่งของข้ามชาติหื้อญาติโยม เนี่ยนะ ใผบ่ฮู้ก็ใผนะ ปิดทองหลังพระนะ ศรัทธาญาติโยม เนี่ย ตุ๊เจ้าพระนายเนี่ย อยู่อะเนี่ย ปิดทองหลังพระนะ ใผบ่ฮู้ ใผบ่เอามาเปิดเผยบ่ได้ ได้ วันนี้มีของกิ๋นดีๆ อ๋อ ตานหื้ออี่ป้อ ตานหื้ออี่แม่ ตานหื้อญาติ ตุ๊เจ้าก็ทำหน้าตี้ขวัญปอนหื้อ ก็คือส่งของข้ามชาติไปหื้อ ส่งของข้ามชาติเนี่ย อาตมาว่าส่งของข้ามชาติ ส่งไปหื้อศรัทธาญาติโยมตี้ล่วงลับดับขันธ์ไป มันจะได้ฮับหรือบ่ได้ฮับนั้น มันแล้วแต่บุญแต่กรรมของเปิ้น เฮาก็บ่ฮู้ไปละ เฮาก็บ่ฮู้ เฮาก็ส่งไปละ ตานไปละ หยาดน้ำหมายตานไปแล้ว ส่วนว่าเขาจะได้หรือไม่นั่นน่ะ มันแล้วแต่บุญของเขา แล้วแต่กรรมของเขา ถ้าเขามีกรรมนัก เขาบ่อาจตี้จะฮับได้อันนั้น มันก็บ่จ้างจะว่าอย่างไรเนาะ อันนี้เฮาก็ ตุ๊เจ้าพระนายมันก็ตึกหั้นน่ะนะ ก็ตึกส่งของแล้ว มันจะตี๋กลับก่อศรัทธา มันจะตี๋กลับก่อท่านอาจ๋ารย์ มันตี๋กลับก็เมื่อเฮา ก็เปิ้นก็ถ้าเอาบุญหื้อเฮาเหีย ถ้าเปิ้นบ่อาจจะฮับได้ เฮาล่วงลับดับขันธ์ไป เฮาก็ไปเสวยบุญอันนั้น มันก็เป๋นของเฮา มันบ่อาจจะตี๋กลับคืนน่ะ มันบ่อาจจะตี๋กลับคืนน่ะ บุญมันก็ไปหาเปิ้นปู้นละ ของตี้เฮาตานไปเนี่ย มันก็เป๋นของหยาบ มันก็เป๋นของหยาบไปอะ ของตี้เฮาตานแล้ว บางคนเปิ้นตานแล้วขอปู๋จา ท่านอาจ๋ารย์ ขอปู๋จาครัวเนี่ย จะเอาตานหื้อป้อหื้อแม่ อ้าว ก็บุญ ทั้งๆ ตี้บุญน่ะ ของติ๊บมันเกิดขึ้นกับเปิ้นปู้นแล้ว เฮาไปปู๋จาของหยาบมาตานหื้อป้อหื้อแม่เฮา มันก็หวังว่าจะไปเป๋นบุญแถม มันก็บ่ใจ้ละ ของติ๊บมันไปเกิดกับต๋อนคนแรกตี้ตานแล้วอะ บางคนจะเป๋นอั้นนะ บางคนขอปู๋จาท่าน ปู๋จาสังฆทาน จะตานหื้อป้อหื้อแม่นี่ ท่านตานแล้วอะ ปั๋นปอนไปละ เดี๋ยวนี้โยมเปิ้นมาบ่าเดี่ยวนี้อะ ขอปู๋จา จะเอาตาน แต่ตุ๊เจ้ามันก็เลี่ยงบ่ได้ แต่ความจริงแล้วมันญาติโยม บุญตี้ญาติโยมคนตี้สองนั่นน่ะ มันเป๋นของเปิ้นเอาไปแล้วอะ ตี้มันเหลือก็คือแค่ของหยาบ ญาติโยมจะเอาของหยาบไปตานแถม แล้วบุญนั้นจะเกิดก่อ มันก็บ่เกิด อันนี้แต๊ๆ นะ บุญมันบ่เกิด มันจะเกิดขึ้นกับคนตี้สองเนี่ย แล้วมันบ่เกิดละ ของติ๊บนั้นมันไปสู่เปิ้นแล้วเนี่ย ของติ๊บมันไปสู่เปิ้นแล้วเนี่ย อันนี้อาตมาเอามาอู้นะ ศรัทธาญาติโยมฟังแล้วจะไปโขดนะ บางคนอาตมาอู้นี่อาจจะไปแตงใจ๋ของบางท่านบางคนว่า อุ๊ย เฮาเนี่ยไปปู๋จาเนี่ย ตุ๊เจ้านี่ปากบ่ดี บ่ใจ้ คืออู้หื้อฟัง อู้หื้อฟัง บ่ได้ปากบ่ดี แต่อู้หื้อฟัง หื้อศรัทธาญาติโยมเข้าใจ๋ว่าใน เฮาจะทำตึงเตื้อนะ ถ้าเฮาจะทำตึงเตื้อ จะไปปู๋จาของเปิ้นหยัง เฮาสละน้ำพักน้ำแฮง บ่มีอะหยังจ๋นได้จะเป๋นขนมก๋องหลวงหั้น บ่มีอะหยังจ๋นได้จ๋นเป๋นตื้อนมก๋องหลวงหั้น เอาริบบิ้นมา เอาริบบิ้นมามัดเหีย ก็ได้แล้วหรอก บ่ต้องไปอะหยังนักหนาหรอก ศรัทธาญาติโยม จะไปปู๋จาของเปิ้นแต๊ๆ นะ บอกแต๊ๆ นะ แลคตาซอยก็ได้ลอเนาะ แลคตาซอย จะไปง่าย เอานมก๋องหลวงนะ มันมี เอาเวลาหมด นมก๋องหลวง นมแลคตาซอยนะกะครับ หมดเวลาช่วงแรกเน่อ กำเดียวอาตมาไปพักช่วงเดียว กำเดียวปิ๊กมาช่วงตี้สองเนาะ ศรัทธาญาติโยม กำเดียวก็มีสาระน่าฮู้อะหยังต่างๆ จะมาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น กำเดียวเน่อ เจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น รอสายจากครูบารักษ์อีกสักครู่เดียวนะ รอสายจากครูบารักษ์ ป่าโยนันท์อีกสักครู่เดียว ก็จะติดต่อมาหาผมนะครับ ติดต่อมาหาผมครับ ก็ติดต่อมาแล้วครับ นิมนต์ครูบารักษ์โลดธรรมต่อได้เลยครับผม เอาแล้ว ศรัทธาญาติโยม พักช่วง เปลี่ยนสปอตโฆษณา เปลี่ยนสปอตกำเดียว อาตมาก็ออกไปตังนอกตังป่าง โอ้ นอกฝนมันตก กบกา เขียดกา อึ่งกา มันได้น้ำ แต่ว่าฮ้องกั๋นออกั๋นสนั่นปั่นปื๊นเนี่ย ศรัทธาญาติโยม ออกั๋นสนั่นปั่นปื๊นเนี่ย มันได้ฮับน้ำอะเนาะ แต่ว่ามันได้กิ๋นน้ำอิ่มอะ มันฮ้องอย่างใดครับ อ้าว อีก อ้าว เนี่ย อ้าว จะไปเปียกก็บ่อ้าว อ้าว หลานข้าอีก อึ่งเป๋นหลานข้าอีก อ้าว อันนี้ก็ศรัทธา อ้าว ญาติโยม อ้าว ลักอีก มันได้เป๋น อ้าว เรียกว่า อ้าว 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 เรียกว่า ลัก เป๋นของตี้สัตว์ตังหลาย มันก็ได้จื้นกั๋น มันได้กิ๋นน้ำ มันฮ้อนเกิน ศรัทธาญาติโยม มันต้องมีฝนเนี่ย อาตมาตึงว่าละ มันฮ้อน 2-3 วันแล้วไปนี่มันฮ้อน มันฮ้อนบ่ม่วนบ่งัน มันฮ้อนจ๋นว่า โอ้ย มันฮ้อนขนาดนักอะนะ มันฮ้อนบ่ม่วนบ่งันแต๊ๆ ละ เนี่ย มันต้องตกมา เนี่ย แต่บ้านเฮานี่ดีนะ ฝนมันตก มันก็ตกของมัน มันบ่มีบ่าเห็บ มันบ่มีลมหลวง อย่างบ้านเปิ้น บ้านเปิ้นเนี่ย โอ้ย มันเจอบ่าเห็บลมหลวง อันนั้นก็บ่ใค่ได้ อย่างบ่าเดี่ยวนี้ตังบ้านอาตมาเนาะ ยังเก็บบ่าม่วงกั๋นพ่องก็บ่เก็บเตื้อ ห่อไว้อะ ลองว่ามันโดนบ่าเห็บมาก็มีอะ ทรัพย์สินตี้เปิ้นจะขายนี่นะ บ่ได้ขายสักหน่วยอะ ศรัทธาญาติโยม ถ้าว่าบ่าเห็บลงนี่นะ ลำไยก็ดี บ่าม่วงก็ดี แล้วหมด ในพริบต๋าน่ะ แก้ไขตึงบ่ได้ แปลว่าขว้าง ว้างไปเลย ป๋าเห็บนี่มันเย็นนะ มันเย็นแต่มันปิ๊ดนะ มันเย็นแต่มันฮ้อนในนะ ป๋าเห็บนี่นะ ศรัทธาญาติโยม เออ ถ้าไปตกใส่ผลหมากรากไม้เนี่ย แล้วหมดอะ อาตมาจ๋ำได้สมัยก่อนปลูกบ่าเต้าเนาะ ปลูกบ่าเต้า ป้อเฮานี่ กั๋นว่าฟ้าฮ้องขะลึ่งขะลึ่ง ถ้าบ่าเต้าสุกแล้วนะ ไป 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 เข้าใจ๋ไปเก็บ ไปเก็บอันสุกมา เออ กะเดี๋ยวป๋าเห็บจะตกนะ เอาปากั๋นไปหาบบ่าเต้า ฟ้าฮ้องขะลึ่งขะลึ่งไปกั๋นอยู่นะ ไปกั๋นไปหาบไปเก็บบ่าเต้าเนี่ย กั๋วบ่าเห็บตกใส่มัน ป้อแม่เฮาอันสวนก็อยู่ไก๋อะ แต๊นะ สมัยแต่ก่อนสวนก็อยู่ไก๋อะ จ๋ำลูกไปเก็บบ่าเต้า เข้าใจ๋ไป เข้าใจ๋ไป ฟ้าขะลึ่งขะลึ่ง ไปเก็บบ่าเต้าโว้ยโว้ย ปากั๋นไปเก็บบ่าเต้า กั๋วบ่าเห็บจะตกใส่มัน บ่าเต้าก็ดีหาบ เออ งัวก็ปองัว เนาะ ศรัทธาญาติโยมสมัยก่อน เอากั๋วบ่าเห็บตกใส่บ่าเต้านั่นนะ เก็บมา กำบ่าเห็บตกใส่นี่ เอ้ย มันตึงบ่ดีแล้ว บ่ดีแล้ว มันบ่ได้ขาย ใผตึงบ่เอาละ มันตึงเป๋นฮูโจโวจาว่า แล้วมันตึงเสียหมดละบ่าเต้า บ่าเต้าก็ดี ผลหมากรากไม้นี่นะ ถ้ามันโดนบ่าเห็บไปนี่นะ อะหยังก็จ้างเต๊อะ เปียงฟ้าเปียงดินนะ มันตึงแป๋ว่า เออ มันตึงได้ตึกกะได้กะเออนะ นั่งไห้กั๋นนั่นน่ะ มันนึกบ่มีอันดีละ มีหั้นเตื้อนึ่ง อาตมาไปงานศพ ไปงานขาวดำเนี่ย ไปสวดอภิธรรม ไปหมดวัดอะ สมัยนั้นไก่วัดมีแล้ว ไก่เปิ้นเอามาปอย อย่างเจ้าเนี้ย แล้วมันเลี้ยงลูกน้อย เออ แล้วมันก็ชอบไปนอนตี้โล่ง ก็เอายับไปไว้ตี้มัน มันก็บ่สู้เหีย เออ เอายับไปนอน ตึงแม่ตึงลูก เอายับไปนอน มันก็ออกไปนอนตี้โม่งเก่านั่นนะ เออ แล้วทีนี้มันเป๋นยามหนาวอะ ใผบ่ฮู้อะ อาตมาเขาก็ตึงบ่ฮู้อะ คือว่ามันบ่มีฝน เออ จะมาเต๊อะเว้ย เออ จะมาเต๊อะ มันตึงบ่มีหยัง ฝนก็ตึงบ่ตกเลยกั๋นเนาะ อาตมาเขาไปสวดอภิธรรม ปรากฏว่าวันนั้นเนี่ยมันไปเกิดอะหยัง โอ้ มันบ่มีฝนนะ มันเป๋นบ่าเห็บล้วนๆ เออ ครั้งนั้นนะ เตื้อนั้นนะ มันเป๋นบ่าเห็บล้วนๆ ศรัทธาญาติโยมเอ๋ย เอาฟังหลังคาเนี่ยเหมือนจะลุจะล่ม ฝนกับบ่าเห็บนี่ฟังอย่างใด บ่าเห็บนี่ฟังเสียง พอเอาเปิ้นบ่าหินขว้างหลังคาน่ะ เออ เออ ถ้าบ่าเห็บนะ ถ้าบ่าเห็บตกนี่นะ ปอเอาเปิ้นบ่าหินขว้างหลังคาเนาะ มันต้อง โอ้โห อันนี้มันบ่ใจ้ฝนนี่ บ่าเห็บทั้งนั้นนี่ ต๋ายละไก่แม่ลูกน้อยกู เออ ต๋ายละกู ถ้าอย่างแล้วตี้ตกหมดไอ้เนาะ โอ้โห มันบ่าเห็บห่าใหญ่ โลกำเลี้ยวนี่ ฟังมันตกมาน่ะ ปิ๊กมาปรากฏว่า โอ้ ไก่น้อย ต๋ายแจ้น้ำอ่อนหล่อนแอ่นแอ่น เหลือก้าแม่มัน ศรัทธาญาติโยม เออ เหลือก้าแม่มา เออ เนี่ย หาบอกหื้อสูแล้วไอ้เนาะ นะ ตึงบอกหื้อมึงแล้วเหรอ ตึงว่าจะไปนอนตี้นี่ เมียมันแจ้น้ำต๋ายอ่อนหล่อนแอ่นแอ่นหมดอะ เอ้ย ตั้งงั้นน่ะ อาตมาตึงบ่เอาไก่มาเลี้ยง เขาถามเอามาหื้อน่ะ บ่เอา เออ ตั้งอั้นตึงบ่เอาเข้าวัดมา ตึงบ่เอามาเลี้ยง เออ มันเอ็นดูมันน่ะ เออ เนี่ย ศรัทธาญาติโยมนะ เนี่ย ถ้าบ่าเห็บไปลงตี้ไหนยุ่งหั้น อาตมาก็กั๋วอยู่นะ เพราะมันฮ้อน มันฮ้อนแต๊ๆ ละ ช่วง 2-3 วัน ช่วงสัปดาห์ตี้ผ่านมาเนี่ย มันฮ้อนขนาดอะ ฮ้อนจ๋นว่า แต่ว่ามันตกมาหาดีๆ ดักๆ อย่างอี้ก็ถือว่าดีนะ มันก็ชะล้างความฮ้อน ชะล้างฝุ่น PM.25 ขึ้นมา ชะล้าง บรรยากาศจะได้โล่ง บรรยากาศจะได้โล่ง สบายโอ่งโล่งโซ่ไปเนาะ อันนี้อู้หื้อศรัทธาญาติโยมได้ฟังกั๋นว่า โอ้ ตะวานี่ แต่ว่าบ้านต้านจะตกก่อ บ้านต้านจะตกก่อ ก็มันเถิงฤดูก๋าลนะ แต่ถามว่าหน้าฝนจริงๆ หรือไม่ ในภาษาวิทยาศาสตร์ ภาษาของนักดาราศาสตร์เปิ้นก็บอกว่าเป๋นฤดูฝน เป๋นฤดูฝน ตั้งแต่พฤษภามาเนี่ยเป๋นฤดูฝน แต่ในหลักพุทธศาสตร์บอกว่าไม่ใช่ หลักพุทธศาสตร์บอกว่าไม่ใช่ หลักพุทธศาสตร์บอกว่าฤดูฝน ก็คือวันตี้เฮาเข้าพรรษาของพระสงฆ์องค์เจ้า วันเข้าพรรษานั่นแหละ คือฤดูฝนตี้แท้จริง อันนี้พุทธศาสตร์นะ ว่าวสันตฤดู เปิ้นบอกว่าวสันตฤดู ก็คือวันเข้าพรรษาของเฮานะ วันเข้าพรรษา อันนั้นเป๋นฤดูฝนโดยแท้จริง อ้าว ฤดูฝน วสันตฤดูนี่จะไปหมดเอาวันเดือนยี่เป็ง บางคนถามว่า ก็วันเดือนยี่เป็งนะ ฝนยังตก ก็เพราะว่ามันเป๋นวันสุดท้ายของเปิ้นน่ะ วันตี้เฮาสิ้นสุดฤดูกาลกฐิน วันนั้นน่ะเป๋นวันสิ้นสุดฤดูฝนตี้แท้จริง อันนี้ในพุทธศาสตร์นะ ในพุทธศาสตร์นะ พุทธศาสตร์ว่าอย่างนี้ แต่ในวิทยาศาสตร์ ในนักตี้เปิ้นทำนายมาว่าฤดูฝนมีเดือนพฤษภาเถิงตุลา ตุลาจะหนาวแล้ว แต่ความจริงน่ะ ตุลายังบ่ใจ้หนาว ตุลายังเป๋นช่วงของฝนอยู่ พฤศจิกาเนี่ยมันเถิงจะหมด ในวันเดือนยี่เป็งน่ะ วันตี้เฮาสิ้นสุดฤดูกาลกฐินน่ะ อันนั้นน่ะ ก็จะไปเสี้ยงฤดูฝนในวันเดือนยี่เป็งนั้นน่ะ วันตี้เปิ้นแห่ต้นโกม วันตี้เปิ้นแห่ไม้แข่นั้นน่ะ เอ๊ะ ฝนมาตกห่าหยัง บางคนว่าไป ฝนมาตกห่าหยัง บ่ใจ้เวล่ำเวลาหรอก ฝนเสี้ยงไปแล้ว ฝนหลงฤดู เปิ้นบ่ได้หลงนะ วันเสี้ยงสุดของเปิ้นวันนั้นน่ะ ถ้าหลังจากเดือนยี่เป็งไปแล้วฝนยังมีอยู่ อันนั้นหลงฤดูแน่ อันนั้นเปิ้นว่าฝนหลงฤดู อันนั้นหลงฤดูตี้แท้จริง อันนี้หลักพุทธศาสตร์นะ หลักพุทธศาสตร์นะ หลักพุทธศาสตร์จะเป๋นอี้ หลักวิทยาศาสตร์ นักดาราศาสตร์ของเฮาเนี่ย เฮาจะว่า ฝนมันจะตกนี่เน่อ ฝนมันจะตกตั้งแต่พฤษภาไปเถิงตุลา แต่พุทธศาสตร์เฮาบอกว่าฤดูฝนจะเป๋นวันเข้าพรรษา แล้วไปเสี้ยงสุดเอาวันเดือนยี่เป็ง นั่น เอาว่ากั๋นเข้าไป แต่บัดเดี่ยวมันก็ อันนะ เดือน 8 เดือน 9 มา แต่ก่อนเฮาปลูกพริกปลูกหยัง เฮาก็หวังปลูกเดือน 8 นั่นแหละ ปลูกบ่าถั่วดิน ปลูกข้าวโพด ข้าวฟ่าง เฮาปลูกหยังมา เฮาก็อุ่นใจ๋ได้กิ๋นนั่นแหละ มันจะได้กิ๋นไปช่วงเดือน 10 มา เฮาก็ได้เก็บผลมันละ ปลูกพริกปลูกหยังก็ปอได้กิ๋นอยู่นะ พ่องก็ว่า เดือน 9 หมาเฒ่านอนน้ำ พ่องว่าอี้หมอนะ เดือน 9 หมาเฒ่านอนน้ำ มันนอนน้ำเหี่ยวมันฮ้อน เอาหันละ ว่าไปแหมลายละ ว่าไปแหมลายละ เออ มันก็ว่ากั๋นไป แล้วก็ศรัทธาญาติโยมก็จะเข้าสู่ฤดูก๋านหว่านกล้ากั๋นนะเนาะ พ่องตี้เปิ้นเยียะนาอยู่นะ ตี้เปิ้นเยียะนาอยู่ เปิ้นก็จะเริ่มหว่านกล้า ถ้าน้ำเปิ้นมี เปิ้นก็จะหว่านกล้าละ หว่านกล้า หว่านกล้าแล้วเปิ้นก็จะแป๋งหลักขะตู แป๋งหลักขะตูไว้ หลักขะตูนี่ก็คือกั๋นงัวกั๋นควาย กั๋นนกกั๋นหยัง บ่หื้อมาตี้เข้าเฮา บ่มาตีเข้าเฮา เออ เปิ้นแป๋งหลักขะตูเอาไว้ หลักขะตูนี่แป๋งอย่างใดต้านอาจ๋ารย์ ก็ไม้อย่างนั้นกะ ไม้อย่างนั้นก็มาแป๋งใก้ๆ ฮั้วเนี่ย เอามาแป๋งยายกั๋น จดหลัก จดหลัก จดหลักนะ เปิ้นฮ้องหลักขะตู จดหลัก จดหลักแหวกตี้เฮาหว่านเข้านั่น เออ จ๋นกว่าว่าเข้านั้นเป๋นกล้าแล้วบ่ เฮาก็เอาไปปลูก เอาไปปลูก ลกไปปลูก แต่บ่าเดี่ยวนี่มันใจ๊รถตังนั้นแต๊ มันบ่ใจ้นาดำอย่างเฮา มันเป๋นนาหว่านเนาะ บ่าเดี่ยว นาหว่าน หว่านแล้วก็เถิงเวลาก็รถเอาไปปลูกเหีย เถิงเวลารถก็มาเอาไปเกี่ยว รถก็เกี่ยว เกี่ยวตี๋สีนวด มันมีตี้มันหั้นหมดอะ รถอะ เกี่ยวตี๋สีนวด แต่ก่อนเฮานี่ เยียะนามา ก่อนจะหว่าน เฮาไปแจ้เหียก่อน แจ้แล้วเอาไปหว่านไว้ หว่านแล้วก็มาลกมาปลูก ลกมามัดก้าเหียแล้วเอาไปปลูก ปลูกแล้วก็รอมัน มันก๋มมันมาน มันก๋มมันมานแล้วมันผดมันหยังแล้วเป๋นข้าว โอ้ เป๋นข้าวงวงแล้วลูก หน้าเดือนนี้มาข้าวงวงออกละ ข้าวงวงหรือว่ารวงเนี่ยนะ รวงข้าวเนี่ยมันออกละ กำนั้น คนตังหลายได้กิ๋นข้าวแล้วเหรอ งัวควายก็เริ่มก้าละ งัวควายก้าข้าวใหม่ มันสาบกลิ่น มันสาบกลิ่นเฟืองกลิ่นข้าวเนี่ยมันหอมลูก มันเริ่มสลิดบ่ดีละ งัวควายนี่นะ เริ่มสลิดบ่ดีละ ถ้าควายบ่ดีนี่ งัวก๊อก ควายก๊อกนี่ สลิดบ่ค่อยดี มันสาบกลิ่น มันก้า มันจะได้กิ๋นเฟืองใหม่ มันสาบก้าข้าวใหม่ มันได้สาบกลิ่น เออ มันจึงสลิดบ่ค่อยดี ตั๋วปู๊นะ ตั๋วปู๊เนี่ย ตั๋วปู๊เนี่ย ตั๋วก๊อกเนี่ยนะ หมอกก๊อก งัวแม่สื่อ งัวแม่นี่บ่ใค่ฮ้าย งัวปู๊ ควายปู๊นี่ใค่ฮ้าย สลิดบ่ค่อยดี อืนกะลึกกะลัก เออ เนี่ย เปิ้นจั่งแต่งดังมันน่ะ ถ้าบ่แต่งดังมันเอาบ่แป๊ ถ้าบ่แต่งดังหรือว่าผูกสนสะพายนี่นะ เออ ถ้าบ่แต่งดังมันบ่ผูกสนสะพายเนี่ย ก็คือเอามันบ่แป๊ ถ้าใส่กือ ใส่กือหรือว่าใส่กะใส่อ้อมมันเอาบ่แป๊ เอาจั๊กมันบ่แป๊ เวลามันคึกคะนอง มันสลิดบ่ดีเนี่ย มันเอาบ่แป๊มัน จั๊กมันบ่แป๊ ก็ต้องมีก๋านแต่งดังมัน แต่งดังมัน หรือว่าผูกสนสะพายเนี่ย บ่ว่าตึงงัวตึงควายเนี่ยนะ ต้องผูกสนสะพายมัน เมื่อมันอายุมันได้ขวบนึ่งเนี่ย ต้องแต่งดังมันละ หรือว่าบางตั๋วก็บ่เถิงขวบอะ บางตั๋วยังบ่ได้นองเตื้อ มันสลิดบ่ดีแล้วบ่ มันฮ้าย เออ เอาบ่แป๊ก็ต้องแต่งดังมันตั้งแต่มันยังบ่ได้นองเตื้อ แต่งดังละ เพราะมันเอาบ่แป๊ มันก้าข้าวใหม่ มันสับข้าวใหม่ มันนึ่ง งัวควายนี่ถ้ามันสับข้าวใหม่ มันสลิดบ่ดี เออ เบิดดังอยู่หั้นนะ หายใจ๋พื้อผ้า พื้อผ้ามันเอา หื้อมันดีเจ้ามันเอาบ่แป๊ ต้องผูกสนสะพายมัน ดู ไปแต่ปู๊นนะ ไปเถิงเรื่องหว่านกล้า ไปเถิงงัวเถิงควายกว่า เออ ก็มันเกี่ยวเนื่องกั๋นนะ มันเกี่ยวเนื่องกั๋น ก็เลยอู้หื้อศรัทธาญาติโยมได้ฟังว่า เออ เนี่ย เฮาหว่านกล้า เผื่อมันเป๋นงวงมาแล้ว เฮาก็ต้องเกี่ยว เกี่ยวมาแล้วต้องก๋องไว้ เมาะข้าวก๋องข้าวไว้ ปัดเจ้า กวมเฮาเมาะข้าวก๋องข้าวนี่นะ จั้งได้กบปอดเน่อ แต่ก่อนจั้งได้กบเน่อ กบนี่ได้นักอะ มันไปซุกก๋องเฟืองพ่องกา บางทีเฮาไปเกี่ยวข้าว เฮาสวก สวก สวก เฮาได้กบปอดตั๋วบ่าเล่นน่ะ ศรัทธาญาติโยม กบปอดนี่ก็คือกบเปิ้นเฮาอะ กบมันจ๋ำศีล แต่คนแต่ก่อนเฮาเซาะว่าหากิ๋น เออ จ๋ำศีลเจ้ามันเต๊อะ เออ ไอ้ปะมันจ๋ำศีลน่ะ ตั๋วมันใหญ่ดี ขาวโจ๊ะโป๊ะไว้เหรอ ขาวโจ๊ะโป๊ะไว้ เฮาได้กบตวยนี่ ได้กบเอาเฟืองห่อไว้ ได้กบเอาเฟืองห่อไว้ กั๋วมันหนีหักขา หักแข้งมัน แหนมเดียวคนเฮาไปปวด ปวดแข้งปวดขา อยู่ไหนปวดแข้งปวดขาเนี่ย ไปหักขากบนั่นน่ะ เออ ยับได้หักขามัน เอ้า กบตั๋วใหญ่นี่เนาะ วาบ วาบ เนี่ย เออ เอ้า ตั๋วบ่าเล่นน่ะ เหี่ยวปุ้งกวักๆ มันกั๋วนะนะ เออ มันกั๋วลอ เหี่ยวปุ้งกวักๆ อะ โอ้ คนเฮานี่ก็เอาเนาะ สมัยก่อน เออ ก็ได้กบไปตวย ได้กบไปยำตวย ได้กบไปคั่วตวย เออ ละอ่อนจ้องหยัง ขาอุ้ย เออ ละอ่อนจ้องหยัง ขาอุ้ย ปามปอยังว่านะ อี่ป้อเขายังบ่เอาขาอุ้ยใส่นักๆ เขาจะไปเอาตี้ไหน ตกตวงมันก็ได้ขาอุ้ยสองอันนั่นแหละ เออ ป้อมันยังบ่ได้กิ๋นเนี่ย ลูกมันเนี่ย ใส่ขาอุ้ยอย่างน้อย เขาไปเอาตี้ไหน มันมีนั่นแหละ ก็ขาอุ้ยมันบ่ใจ้หาได้ง่ายๆ ตี้ไหน เออ กบตวงก็ได้ขาอุ้ยอย่างน้อยนั่นแหละ กบเมืองนะ กบเมืองเฮาเนี่ย ปะโถ ได้ขาอุ้ยมาอย่างขาเนี่ย ปะโถ มันตึง ไอ้กิ๋น มันตึงปอก ปอกขามา ปอกดูกขามาแล้วลอ ปะโถ โถ โถ ได้ขาอุ้ยนะ เขาละอ่อนละหันเนี่ย ขาอุ้ยเนี่ย เออ ป้อแม่มันได้กิ๋นสักกำ ขาอุ้ยมา คนใดก็จะเอาอะ ขาอุ้ย เออ บ่าเดี่ยวนี้กบเลี้ยง ขาอุ้ยมันบ่นัก ขาอุ้ยมันบ่นัก กบเมืองอันนี้ได้ขาอุ้ยมาอย่างขา เดี๋ยวปล่อยเอาไปเถอะ ก็ไปเถอะ ม่วนแน่ วิถีชีวิตของคนเมืองเฮานี่แหละเนาะ เซาะกบนะ เออ เมาะข้าวตวยก็ได้กบไปตวย ตี๋นะ ตี๋ข้าว ตี๋ข้าว ตี๋แล้วก็เอาไปใส่หลอง เออ เอาไปใส่หลองนี่นะ เปิ้นยังเซาะหาคนเกิดปี๋งูก่อนเน่อ คนใดเกิดปี๋งูก่อน เปิ้นเถิงจะหื้อเอาข้าวไปลงหลอง เอาข้าวไปลงเสวียนนั่นนะ เออ เอาข้าวไปถอกหลองนี่นะ เอาปี๋งูก่อนเน่อ ไอ้นี่คนเกิดปี๋งูก่อน ปี๋งูนี่มันเฝ้าข้าว อะหยังบ่ได้มาคุยข้าวนาน เจื้อก็ไปงานน่ะละ คนตี้จะถอกข้าวลงหลองต้องคนเกิดปี๋งูก่อน ปี๋งูหลวงก็จ้าง งูน้อยก็จ้าง เออ คนเกิดปี๋อื่นเปิ้นบ่หื้อเอาข้าวไปถอกนะ เออ เปิ้นว่ามันบ่เฝ้าข้าว ปี๋อื่นมันบ่เฝ้าข้าว ต้องคนเกิดปี๋งูเท่านั้นถึงจะเฝ้าข้าว นั้น ว่าอั้นน่ะเหมาะ เออ หมู่ตางบ้านญาติโยมจะมีก่อ แต่ตางบ้านอาตมานี่ถือกั๋นนะ ถ้าตี๋ข้าวมาแล้วคนตี้จะถอกข้าวใส่หลองเนี่ยต้องคนเกิดปี๋งูก่อน มันเฝ้าข้าวดี เหมือนกับงูไปเฝ้าข้าว บ่หื้ออะหยังมาคุยหลองข้าว น่ะ เป๋นความเจื้อนะ โอ้ ปานอั้นเกินกา เออ ก็ปานอั้นนะ ก็ปานอั้นนะ มันมีอย่างอั้น เออ โอ้ โอ้โห ว่ะ อันนี้วิถีชีวิตของปื๊นบ้านล้านนาเฮาเนี่ย ปูนะ เซาะปู ขุดปูนะ แต่ก่อนไปขุดแต่ลูก ถ้าฝนตกมามันได้กิ๋นน่ะ มันออกมาหรอก ปากั๋นไปขุด ขุด ขุดมา เอามา ป้อแม่เฮามันตึงไปแล้ว เปิ้นไปเซาะปู ก็คิงเขายังไปบ่ะ ไปเซาะปูป่ะ ฟ้าแมบฟ้าฮ้อง ตึงบอก เออ บ่กึ๊ดว่าลูกจะต๋ายอะ เออ ลูกจะต๋าย ฟ้าจะผ่าลูก บ่กึ๊ดกับลูกแต่ก่อน ไป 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 ไปเซาะปู พวกปูก่ำลังออก พวกฝนตกฟ้าฮ้อง ปากั๋นจ๋ำลูกไป เออ ลูกจะต๋ายบ่ว่าลูก ลูกจะต๋ายบ่ว่าลูก ปา ไป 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 ไปเซาะ ไปขุดปูไป ฝนตกฮะ ปูก่ำลังออกฮะ แต่ก่อนมันมีแต๊นี่ ศรัทธาญาติโยม ปูเมืองเฮานี่นะ ปูนาเฮาเนี่ย มันมีนักแต๊นี่ บ่ใจ้เหมือนปูขาเหล็กนะ บ่าเดี่ยวมันเป๋นปูขาเหล็กไปอะ เออ ปูขาเหล็กไปอะ เอามาอ่องหื้อละอ่อน เอามาต๋ำน้ำพริก คนใหญ่กิ๋นต๋ำน้ำพริก เอาปูมาอ่องหื้อละอ่อน บางตี้ก็ฮ้องว่าหม้อปู บางตี้ก็ฮ้องว่าอ่อง ก็คือเอามันมันมาเคาะ เคาะ เคาะนะ ต้มกั๋น เอาตั้งไฟหื้อมันออดๆ หน่อย เอาเกลือเข้าจ่อมหน่อย เออ อันนั้นป้อนหื้อละอ่อน อ่องปู หรือว่าปูหมอกเนี่ย อ่องปู เออ บ่าเดี่ยวมีอะ บ่ได้กิ๋น เดี๋ยวนี้เอาปูมาอ่องหื้อละอ่อนเนี่ย เออ แต่ก่อนนี่เอามันมันเคาะ เคาะ เคาะ มันมันมาต้มตี้อ่องมาหั้น ตี้อ่องมาหั้น เออ เอาตั้งไฟหน่อย เมื่อมันออดๆ หน่อย มันเดือดออดๆ หน่อย เออ หอมไปหรอก เป๋นดีใค่อยากเนาะ อันนี้ป้อนข้าวหื้อน้องหื้อหลานเน่อ เออ บ่ได้กิ๋นสักกำ เอาป้อนข้าวหื้อน้องหื้อหลาน นอกจากมันเหลือ มันเหลือขี้เงี้ยหมอข้าว ข้าวจิ เออ มันเหลือเนี่ย เอาข้าว ข้าวจิเนาะ เออ ขี้ซากหลาน เออ ขี้ซากน้อง เนี่ย เอากิ๋นเข้าไปหั้นนะ เออ ปูอ่องนี่นะ มันลำเนาะ เดี๋ยวบ่ได้กิ๋นละ มันบ่มีปู เถิงมันมีปู มันมีขาเหล็ก ปูขาเหล็กนั่น บ่ฮู้ว่ามันมันมีก่อ เออ ปูทะเลก็เอามาผัดเสีย มันมันมีน้อยเดียว เอาไข่เข้าใส่ เออ มันมันมีน้อยเดียว ไข่เข้าใส่อะ วิถีชีวิตของคนเมืองเฮานี่แต่ก่อน โอ้ กว่าจะได้กิ๋นเนาะ กว่าจะได้กิ๋นบ่ ต้องหากิ๋นไป เนาะ ศรัทธาญาติโยมว่า บ่าเดี่ยวนี้ เออ ข้าวก็มี ข้าวก็มีกาดปุ้น ข้าวก็มีกาดปุ้น บ่าเดี่ยวเปิ้นมีเหลือข้าวสาร ข้าวไก่วะ ศรัทธาญาติโยม ข้าวไก่ก็มีกาดปุ้นนะ ข้าวไก่บ่ได้ก็ได้ซื้อ ถ้าเอาข้าวสาร เอาข้าวสารตี้เฮานึ่งกิ๋นแต่ก่อน เอาข้าวนวดกั๋นเนาะ ข้าวไก่ก็เลือก ข้าวคนก็เนี่ย บ่าเดี่ยวเขาว่ามันเปลือง ก็มันก็แน่อะ บ่าเดี่ยวเขาว่า เอาข้าวไก่ บ่าเดี่ยวเปิ้นมีข้าวหื้อไก่โดยเฉพาะ ข้าวหื้อไก่ ข้าวตี้มันบ่ดีบ่งามนั่นนะ เออ ข้าวตี้มันออกมาบ่ดีบ่งาม ตี้มันหักมันเหี่ยงไปนะ คนแต่ก่อนเฮายังเอามาต้มกิ๋นได้ คนบ่าเดี่ยวบ่ต้ม เอาหื้อไก่อะ คนเฮาต้องซื้อกี่ข้าวพันธุ์ดีๆ ก่ะ แน่ ซื้อข้าวคนกระสอบปันป๋าย ซื้อข้าวไก่กระสอบร้อยป๋าย เออ เนาะ ก็มีข้าวหมูนะ ข้าวหมูมา เออ ข้าวหื้อหมูแถมบ่าเดี่ยว ปะเฒ่า แต่ก่อนเลี้ยงหมูเอาข้าวเปียนนั่นเน่อ ข้าวหัวเปียนนะ เขาว่ากับปู๋จาข้าวแห้งวัด ปู๋จาข้าวแห้งวัด แต่ก่อนตุ๊เจ้าเปิ้นตากไว้หรอก พระเณรเขาตากไว้ ตากไว้มันแห้งแล้วบ่ เอาแก๋นล้อเข้า เอาเก๋นล้อเขาตอก ตอก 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 ขายลิตรบาท เอาเก๋นล้อเขาตอก ขายลิตรบาท เออ บางเตื้อเปิ้นก็มาฮับไป เอาไปแป๋งข้าวแต๋น ข้าวแต๋นทรายนี่นะ เอาไปแป๋งข้าวแต๋น ข้าวแห้งวัดเนี่ย แต่ก่อนข้าวแห้งปะเลอะปะเตอเนี่ย เออ เปิ้นมาซื้อไปหื้อหมูว่ะ ซื้อไปหื้อไก่ว่ะ ซื้อกั๋นนะ แต่ก่อนลิตรบาท บ่าเดี่ยวมันมีตี้ตาก เถิงตากมันก็บ่แป๊นกกำละ นกสารพัดนกก็ลองตากเต๊อะ ปาดโธ่ โธ่ มันลงกั๋นนี่จ๋นว่า หัวสุดตี๋น แล้วมันบ่ใจ้กิ๋นดีอะนะ เออ มันบ่ใจ้กิ๋นดีอะนะ กิ๋นตวยเขี้ยตวย อุ้ย ใค่บุ๋ง ถ้ามันกิ๋นดีเฮาจะว่าละ กิ๋นแล้วมันอิ่มแล้วมันเต็มเหนียงมาแล้วก็ไปอะ นี่ก็ดีนะ มันกิ๋นบ่ดีแถมแล้ว เฮาตากไว้ก็ เฮาตากไว้ก็บ่ แต่ก่อนนี่เฮาตากไว้นกมันเจ็บปอนักหรอก เออ บ่าเดี่ยวนี้ลองตากเต๊อะ ตากข้าวนี่นะ ตากไว้ก็ได้เป๋นปากอะ คนใดตากก็คนนั้นนะได้ใจ๋ใส่ เออ ได้เป๋นปากกำละ ได้เป๋นเวียกเป๋นก๋านมาพร้อมละ แต่ก่อนนี่เฮาตากแล้วเฮาเก๋นล้อเขาตำ ตำ ตำ เอาขายลิตรบาทนะ ลิตรบาท ลิตรบาท ขายหื้อจาวบ้าน เออ บ่าเดี่ยวนี้ลองตากก็จะได้เต้าใดอะ บ่าเดี่ยวนี้ เดี๋ยวเขาว่านะ แต่ก่อนอาตมาจ้างผ่ากล้วยตากเนี่ย แต่ก่อนอาตมาจ้างผ่ากล้วยแล้วตาก เอาไว้นึ่งกิ๋นกะ ก็หมายความว่า ส่วนมากกล้วยตากมันลำหรอก กล้วยตากเนี่ยเขาผ่าเกิ่ง ผ่าเกิ่งนะ เขาว่าบ่าเดี่ยวนี้บ่ผ่ากล้วยแล้วกะ โอ้ บ่ผ่าละ ขี้คร้านใจ๋ใส่ กะเดี่ยวก็ฝน กะเดี่ยวก็นก เออ บ่าเดี่ยวนี้ลองมาผ่ากล้วยตากเนี่ย เออ กะเดี่ยวก็มืดฝนมา เอาเมื่อเฮาบ่ตากมันก็บ่หยัง กำเฮาตากมาขะลึ่งขะลึ่ง เออ เออ เผื่อตากแล้วเอานกเอาไปกิ๋นเกิ่งปุ้น ถาดนึ่งเนี่ยเฮาตาก เกษดาญาติโยมว่า มันสู้นกบ่ได้ โอ้โห บ่าเดี่ยวบ่ผ่าบ่แพะเนี่ยเนาะ บ่าเยียะแล้ว แล้วบ่าเดี่ยวก็ตึงบ่หมั่น บ่หมั่นมือละ อย่ามาผ่ากล้วยตากเนี่ยแต่ก่อนนี่นะ โอ้ ใจ๋บ่ดีกับนก เออ ใจ๋บ่ดีกับนกหอ ศรัทธาญาติโยม เออ นกมันนักเหลือเกินนะบ่าเดี่ยว เอาไปผ่ากล้วยตาก มันบ่ได้กิ๋นแล้ว เอาป๋านมันกิ๋น เออ มอกว่าอันตากผ่านกกะ มอกว่าตากผ่ามันนะ เออ มันกิ๋นไปเป๋นเกิ่งค่อนว่ะ เหลือหื้อเฮาหน้อยเดียวเต้า โอ้ บ่าเยียะแล้วเนาะ บ่าเดี่ยวนี้ได้กล้วยได้หยังมาตุ้มผ่าลูก เออ ใผใค่เอาไปตาก ใผใค่ไปผ่าก็ไปเยียะคนเดียวเต๊อะ อาตมาตุ้มบ่าเยียะ แต่ก่อนเนี่ยอาตมาหมั่นกะ เฮาผ่าเกิ่ง ผ่าเกิ่งนั่นน่ะ เออ ผ่าเกิ่ง ผ่าเกิ่งนั่น อ้อ บ่าเดี่ยวนี้เยียะบ่ลุก แล้วอย่างมานั่งคดขององอดก็บ่ไหวแล้ว เจ็บเอว มานั่งคดขององอด มานั่งผ่ากล้วยนะ เออ แล้วเอาไปแลกกับนก โอ้ โอ้ บ่ไหว บ่ลุกละ ใจ๋จะแห่มันเต๊อะ บ่าเดี่ยวปอมันสุกหั้นนะ เตื้อเขาเอากล้วยมานะ ปอมันสุกอะ สุกมาก็กิ๋น ปอใค่อยากก็ไปกิ๋น เออ เอาอะ ลุงๆ บ่ผ่าก็บ่าเดี่ยว โอ้ บ่ผ่าละ บ่าเยียะละ ขี้คร้าน เออ คร้านฮบกับนก บึดก็ฮบกับนก บึดก็ฝน เออ ก็เฮาตากก็มืดอะ ก็เฮาตากก็มืดอะ เออ มาใจ๋ใส่ เอาเข้าเอาออก เอาเข้าออก เออ บ่เอา บ่เอา บ่เอาอีกแล้ว เออ วิถีจีวิตนะ แต่ก่อนเนี่ย โอ้ ม่วนกะ แต่ก่อนเนี่ยมันม่วน อะหยังก็บ่ปอลู่กิ๋นกั๋นเต้าใด อย่างตี้อาตมาอู้ไปตะวาเนาะ อาตมาอู้ไปตะวานะ นกเอี้ยง มันบ่มีควายหื้อมันเลี้ยงอะ มันก็เลยอาศัยอยู่ต๋ามต้นไม้ต้นตอกวัดวาอาราม แต่ก่อนไปอยู่กับงัวกับควาย มันอาศัยอยู่กับงัวกับควาย มันอาศัยกิ๋นเนาะ เออ เขาว่านกเอี้ยงเลี้ยงควายเนี่ย มันจะไปเลี้ยงอะหยัง มันอาศัยกิ๋นมดกิ๋นเมนในตั๋วควายปู้น อาศัยกิ๋นแมงเนี่ยตี้มันซุกต๋ามขนควายปู้น เออ มันจะไปเลี้ยงนะ มันมีกำโบราณบ่าใดว่านกเอี้ยงเลี้ยงควาย นกเอี้ยงเลี้ยงควายเนี่ย ความจริงมันบ่ใจ้ไปเลี้ยงไปดูอะหยังหั้น มันจะไปเลี้ยงไปดูอะหยังกับควายหั้น มันอาศัยกิ๋น แมงงนกิ๋นย้อนเหลือก มันอาศัยไปกิ๋นแมง กิ๋นมด กิ๋นอะหยังตี้มันซุกต๋ามขนควายน่ะบ่าใด มันอาศัยไปเกาะควายอยู่อี้บ่าใด มันอาศัยไปกิ๋น เนี่ยมันอาศัยได้อะหยังอะ มันจะไปเลี้ยงควายหื้อ ปาควายไปกิ๋นหญ้ากิ๋นโก๋งอะหยัง มันบ่ใจ้ลูก เออ มันอาศัยไปเล็มกิ๋นมดกิ๋นอะหยังในตั๋วควายนั่น งัวมันบ่อยู่ครับอาจ๋ารย์ งัวมันบ่อยู่ ถ้ามันไปจับใส่หลังงัว บางทีงัวมันขี้คางอะ งัวกับควาย งัวมันขี้คางนะ งัวขี้หึ่งใส่มัน งัวหึ่งใส่มัน มันกั๋ว จะอยู่ไปมา งัวนี่มัน ก่อนตี้มันจะฮ้องเนี่ย มันจะคางในคอ คำรามในคอก่อนหรอก มันจะว่าน้ำด้านน้ำฮ้องโบ้ บ่ใจ้นะ งัวนี่นะ มันอยู่ไปมันตึงคาง ฮึ่ม มันคางได้ไปสองสามฟั่งก่อนนะ กว่าตี้มันจะฮ้องได้นะ งัวนี่ เออ คาง ฮึ่ม คางแหม ฮึ่ม กว่าตี้มันจะหลานโบ้ออกมาเนี่ย มันบ่ใจ้โบ้ง่ายๆ เตื้อลูก สองสามฟั่งปู้นก่อน มันจึงจะโบ้ออกมา เออ กว่าตี้มันจะฮ้องได้นะ งัวควายนี่เนี่ย นกเอี้ยงมันกั๋ว เพราะว่างัวหึ่งใส่มัน มันกั๋ว เออ มันกั๋ว มันก็เลยบ่อยู่ ไปอยู่กับควายปู้น ไปได้กิ๋นกับควายปู้น อ่ะ เกี่ยวขนาดนั้นกะ เออ ก็ขนาดนั้นแน่ เออ ขนาดนั้นกะ ถ้ามีเฮาไปอู้อิหยัง เออ เนาะ เอา อาจ๋ารย์อย่าอู้ลึกไป ลึกไปขนาดนั้นนี่แสดงว่าประสบก๋ารณ์นี่มีนักเนาะ เอา ก็มีกั๋นเนาะ เถิงหญ้าโก๋งเฮาบ่ได้เกี่ยว บางคนว่าอาจ๋ารย์ได้เกี่ยวก่อ อันเกี่ยวนี่เฮาบ่ได้เกี่ยว อ้ายเขาเกี่ยว แต่เฮานี่เฮาตวย ปามันไปเล็มหญ้ากาไปอย่างเงี้ย อันนี้เฮาได้นี่อยู่ แต่เกี่ยวนี่เฮาบ่เกี่ยว เฮาเกี่ยวบ่แควน อันอู้หญ้า อันเรื่องหญ้าเนี่ย เฮาก็กั๋วเกี่ยวเล่นมือเหมือนกั๋น เออ เพราะว่าเฮาบ่หันลูก แต่ว่าเฮาก็ได้สัมผัสงัว สัมผัสควายเนี่ย เฮาก็ได้สัมผัสอยู่นะ เฮาก็ได้สัมผัส ได้อยู่กับมันอยู่ งัวก็ดี ควายก็ดี อะหยังก็ดี หมูก็ได้เลี้ยงนะ หมูนี่ได้เลี้ยงกะ หมูได้เลี้ยงอยู่ ก็ซื้อหมูน้อยมา เอ๊ะ มันสีต้องต๋าต้องใจ๋อะ ขอป้อเอาไว้ บ่หื้อป้อขาย เอาเลี้ยง เออ อันนี้ได้เลี้ยงอยู่นะ หมูนะ ได้เลี้ยงอยู่ เออ เนี่ย ศรัทธาญาติโยมว่าอาตมานี่ก็บ่ใจ้ว่าย่อยๆ นะ เออ เข้า 58 ปี๋ 58 ปี๋มันจะเต๋มก็คือเดือนพฤศจิกาเน่ออาตมานะ เออ เดือนพฤศจิกานี่จะครบ 58 ปี๋เต๋มนะ เพราะก็ย่อยมาเกิ่งคนแล้วนะ ศรัทธาญาติโยม ยังบ่เป๋นขี้ย้านำคุเตื้อนะ กำว่าบ่เป๋นขี้ย้านำคุนี่ก็คือว่ามันบ่เป๋นโลเป๋นพายเตื้อนะ เออ ขนาดว่า ขนาดอายุเถิงปานอี้แล้วนะ ยังบ่ได้เป๋น มันยังบ่ได้เป๋นจ๊ะเป๋นนะ บ่ได้เป๋นโลเป๋นพายเตื้อ เออ ก็เนี่ยได้มัน ศรัทธาญาติโยม ก็ปอตี้จะเอามาอู้มาจ๋า ศรัทธาญาติโยม ปอม่วนปองานก็ปอกั๋นเนาะ เออ ไม่ต้องคิดอะไรมากก็บอก ไม่ต้องคิดอะไรมากก็บอก วันพูกก็ปะอาตมาเหมือนเดิมเน่อ รายก๋านวันพูกก็คือ วันพูกนี่ก็เป๋นวันพระวันศีล ก็จะยกวัดมาบ้านหื้อศรัทธาญาติโยมนะ วันพูกเนาะ ตี 3 เถิงตี 4 เกิ่งวันพูก ตี 3 เถิงตี 4 เกิ่งเน่อ ศรัทธาญาติโยม วันพูกก็ปะกั๋น แลงนี้ก็บ่แน่เตื้อ แลงนี้นี่ก็บ่ฮู้ว่าเจเจจะเอาใผเข้าเน่อ แลงนี้เป๋นหลวงลุง แลงนี้ก็บ่ใค่กล้าฮับนะ เมื่อแลงนี้นะ คือบ่กล้าฮับเพราะอย่างใด กั๋วฟ้ากั๋วฝนนะ เมื่อแลงเนี่ย อาตมาจึงบ่ใค่เอาเต้าใด ถ้ามันปลอดโปร่งก็ดีนะ เมื่อแลงนี่ก็ดูก่อนเน่อ ถ้าบ่ต้านมหาก็อาตมา ถ้าบ่อาตมาก็ไปส่วนก๋าง แลงนี่ก็บ่แน่เตื้อ อ้าว ตี 4:40 เปิดสายแล้วเนาะ เปิดสาย ศรัทธาญาติโยมได้โทรจ๋ากั๋นบ่ อันเนี้ย บ่ต้องธรรมะนักหนาละ ง่ายๆ ง่ายๆ สั้นๆ แต่มีความหมาย เดี๋ยวเด้อ อ่ะ อันนี้ อ่ะ เดี๋ยวก่อน ถือว่าแบตมันจะเสี้ยง อาตมาก็เปลี่ยนก่อนเน่อ เดี๋ยวก่อน เดี๋ยวก่อน รอปู๊เหลียว รอปู๊เหลียว อ้าว ศรัทธาญาติโยม อาตมาเปิดสายหื้อแล้วเน่อ 0837611775 0837611775 อ้าว ศรัทธาญาติโยมตี้จะโทรมา โทรมาอู้กั๋นได้เลย โทรมาอู้กั๋นได้เลย แต่ขออย่าได้เอาเรื่องอื่นมาเล่าขวัญ เจริญปอน ยายพร ว่าได้ยายพร นะ เมาป่วยฮะเน่อ เดี๋ยวยายมันเนาะ ฮะ มันบ่ป่วยก็บ่ม่วนหรอก ยายพร มันบ่ได้อู้มันก็ม่วนหรอก ได้อู้เหียน้อยปอละกะ ฮะ ฮะ ตก ตะวานี้ตกอย่างหนักเน่อ ตะวานี้ตกชั่วโมงป๋าย ตะวาบ่มี มันข้ามไปข้ามมานะเนาะ อ๋อ เอา อันนี้ตะวานี่ โอ้ เทกระหน่ำมา เทกระหน่ำมาอย่างหนักเน่อ อ๋อ วันซืนตกหนักเนาะ เอา มันแลกกั๋น แลกกั๋น แลกกั๋น โอ้ ยายพรได้ ปิดวิทยุเหียเนาะ อันน่ะ ยายพร สุดยอดละ ยินดีเน่อ ยินดีเน่อ ยายพร คนละเล็กคนละหน่อย คนละนิดคนละหน่อยเนาะ คนละนิดคนละหน่อย ได้ว่าอาตมาฮักเบื้องย่ำแคมหาเหมาะ คนละนิดคนละหน่อย เอา โทรมา 0837611775 เอา โทรมาตะกี้ สายเข้ามา เข้ามาได้ เข้ามาได้เน่อ 0837611775 เอา เข้ามา เคลียร์สายให้เรียบร้อยละ เอา เข้ามา ใผจะโทรได้เลย เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร แม่พิสมัย เจ้า วันนี้บ่เซา วันนี้บ่เซาเก้าเตื้อเนาะ สามเจ้า สาม วันนี้สามอยู่ เจ้า อ้าว เอาแต๊ๆ ล่ะ ฮะ ฝนตกหนักนะเจ้า โอ้ ตะวานี้ตกหนักเน่อ ตะวานี้ตกหนัก เจ้า ปักแม่น้อยเดียว เนี่ย มันไปๆ มาๆ นะเนาะ เจ้า อนุโมทนาบุญด้วยเน่อ ลุงเณรมาเถิดมา บอกแม่ฟังเนาะ ครับ เดี๋ยวจะจัดรายการบอกแม่ได้ฟังเนาะ ครับ วันพูกฟังกั๋นแถมเนาะ เจ้า ครับ อนุโมทนาบุญ แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณแม่พิสมัยเน่อ เจ้า ดูแลสุขภาพด้วยนะเจ้า ครับ ยินดีแม่เน่อ เจ้า ไหว้สาเจ้า ครับ แม่พิสมัย เขื่อนคำแสน นางแล มาละ แม่พิสมัย โอ้ เอามาแถม มาแถม ศรัทธาญาติโยม เอา มา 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 เจริญปอน แม่เพ็ญ เอา ฮะ ก่อนนั้นเนาะ เปิ้นเถิงก็บุญ เหตุการณ์ที่ก่อนนั่นแหละ คือว่า ไปทุกข์อะไรอะ สายไปทุกข์อะไรบ่ได้ ที่ว่าไปเอาแค่หมดอะ เออ ก็ใจ้ไง เออ ใจ้อะ ก็แม่นละ เพราะว่ามันเป๋นของเปิ้น เปิ้นเอาไปแล้วนี่ เออ ก็บ่ได้ เพราะมันเป๋นของเปิ้นเนาะ ครับ ครับ แม่เพ็ญ ครับ เออ ก็เถิงว่ามันเป๋นของเปิ้นแน่ มันเป๋นของเปิ้นแล้วก็ สะพ่องมันก็ง่าย ก็บุญอันแรกเปิ้นเอาไปอะแล้ว อย่างมันก็ เอาญาติโยมกิ๋นปลาทูอะ เออ เอาญาติโยมกิ๋นปลาทูอะ ก็เปิ้นเอาเนื้อมันกิ๋นแล้วอะ บ่เหลือก้างๆ มาญาติโยมจะกิ๋นก่อ เอาง่ายๆ อย่างเงี้ย ต้องไปเอาอะหยังอะ เอาว่าโยมกิ๋นปลาทูเนี่ยอะ เออ โยมซื้อปลาทูมา คนอื่นหวดไปก่อนเลยอะ เออ แล้วญาติโยมเหลือก้างๆ มันน่ะ ญาติโยมจะเลมก่อ มัน เฮ้ย เจริญปอน แม่น้อม โอ้ วันนี้ลุกเจ๊าแหมแล้วแต๊ โอ้ อนุโมทนาบุญตวยแม่น้อมเน่อ เจ้า เอ้า โอ้ วันนี้ได้เห็ดถอบ ได้หยังเนาะ เจ้า ครับ ครับ โอ้ เออ บ่ได้แล้วนะ เจ้า เออ เออ ยินดีแม่น้อมเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ อ้าว ขอบคุณ อ้าว ขอบคุณแม่น้อม ขอบคุณแม่น้อม เจ้า วันนี้จะไปหนองสลิงอะมา เออ หนองสลิงเน่อ เจ้า หนองสลิง วันนี้ ครับ ยินดีเน่อแม่น้อมเน่อ แม่น้อม สุภาวงศ์ อ่ะ เอามาแถมเน่อ 0837611775 0837611775 วันพูกก็ปะกั๋นแถม วันพูกปะกั๋นแถม วันพูกก็ โอ้ ช่วงนี้ปะกั๋นเจื้อแต๊ พัดศุกร์เสาร์ติ๊ดบ่ เออ เออ ถ้า 4 วันรวดบ่ เอาปอมาเฮาก็เลย มันก็เลยจ๋ำเป๋นต้องลุกเจ๊าอะ ศรัทธาญาติ ตี 1 ป๋ายมันตึงลุกละ ตี 1 ป๋ายมันตึงลุกละ มันจะใดฮะ ก็มันเถิงเวลามันแล้วเนี่ย ถ้าเฮาหลับไปก็จะล่มอะ เออ ถ้าหลับไปก็จะล่มแหมละ จ๋ำเป๋นต้องลุก ลุกมาเหีย ส่วยหน้าสีต๋าเหีย อ่ะ เดี๋ยวไป รอเวลา ตี 2 ใก้ตี 2 ก็บอกหื้อเจเจ จะตี 2 แล้วเน่อ อ่ะ มันก็เป๋นอย่างเงี้ยเนาะ โอ้ ฝนตกเนาะ ศรัทธาญาติโยมก็คงจื้น จื้นกั๋นดีเนาะ เดือน 8 เดือน 9 นี่ของกิ๋น ของกิ๋นลุกบนฟ้ามานะ เห็ดถอบก็ดี เห็ดหยังก็ดี เห็ดแพก เห็ดหอม เห็ดตะลอม ปอมปะญ่า เห็ดแพก เห็ดหอม เห็ดหัวเข่า ครูบาล็อกนี่เลขาพิเศษเหรอ เลขาพิเศษ เห็ดหัวเข่า เห็ดหัวเข่านี่มีแล้วบ่าเดี่ยว แต่ก่อนนี่เห็ดหัวเข่า เอามาหมก เอามาแก๋งกั๋น เอ๊ะ มันเป๋นจาใดก่อต้านอาจ๋ารย์ เห็ดหัวเข่า ก็มันตึงผ่อ มันตึงปอกล็อกอย่างหัวเข่าอะนะ เออ เอาเปิ้นว่าเห็ดหัวเข่าเนาะ แต่บ่าเดี่ยวมันต๋ายหมดอะ เออ ยาฆ่าหญ้าหยังนี่หมด ต๋ายไปหมดอะ บ่ออกละ เห็ดกะลอม เห็ดเผาะ เพาะแพทย์ เห็ดหอม เห็ดหมู่ตี้ออกต๋ามป่าหญ้าป่าโก๋งมีละ มันได้กิ๋นละ เห็ดเมืองเฮานะ เห็ดค่ำคืน เห็ดค่ำคืน เห็ดขอนม่วง เห็ดจั่น เห็ดมัน เห็ดหยังน่ะ บ่าเดี่ยวก็บ่ได้กิ๋นนะ เห็ดข้าวตอกยังมีนะ เห็ดตับควาย อะไร ญาติโยมฮู้จักก่อ ถ้ารุ่น 60 ปี๋ขึ้นไปนี่ฮู้จักอยู่นี่ เห็ดตับควาย เห็ดตับควายนี่มัน ถ้าเฮาแก๋งเห็ดนะ เฮาบ่ต้องไปใส่ยอดส้มอะ เอาบิดมันเข้าใส่หน่อย เพราะว่ามันส้มในตั๋วของมัน เห็ดตับควายนี่นะ มันส้มในตั๋วของมัน เฮาใส่แก๋งเห็ด เฮาบิดเข้าใส่หน่อย โอ้ มันบ่ต้องใส่ยอดส้ม บ่ต้องใส่หยังสักอย่างอะ มันเป๋นส้มของมันธรรมชาติ แต่บ่าเดี่ยวหาเขียมบ่มีละ เห็ดข้าวตอกก็ปอจะมีละ เห็ดข้าวตอกก็ปอจะมีละบ่าเดี่ยว บ่ได้ยินใผว่าลูก เห็ดข้าวตอก เห็ดโคนก็จะเป๋นเห็ดโคนอันนั้นน่ะ เห็ดเข็มทองไปนะ เห็ดโคน บ่ เห็ดโคนมาม่า เห็ดโคนหยังน่ะ บ่าเดี่ยวก็จะบ่มีแล้วเนี่ย เห็ดโคนแต๊ๆ น่ะ เห็ดโคนขี้ไก่ เห็ดโคนนั่น เขียมแน่ แต่ก่อนมาออกกำฝนน่ะ ถ้าฝนตกมาได้กิ๋นละ เห็ดต่างๆ นี่ เห็ดไข่ห่านไข่เหลือง เห็ดม่วงโก้ง เห็ดหยังนั่น บ่าเดี่ยวนี้ก็นักแก่พ่องเน่อ อย่างว่านะ เห็ดถอบเนี่ย ตี้อาตมาเกยอู้นะ เห็ดถอบ เห็ดถอบก็แหมน้อยก็มีกิ๋นละ เพราะเจื๊อฮามันมี เพราะเขาไปเคาะไปขูดไปหมดอะ มีตี้ไหน ดอยไหน เขาไปเคาะไปขูดไปหมด แล้วมันจะเอาเจื๊อฮาตี้ไหนมาออก เผาป่ากาอาจ๋ารย์ ถ้าเผามันก็เป๋นกรดเป๋นด่างนะ มันเกมไปอะนะ ญาติโยมเจื้อก่อ ถ้าเผาป่านี่ขี้เถ้ามันเป๋นกรดนะ มันเป๋นกรดด่างไปอะ มันจะเกมไปอะ เจื๊อฮามันจะบ่ออกนะ เจื๊อฮามันจะบ่ออก อันนี้เจื๊อฮาของธรรมชาติเนี่ย ตี้เป๋นเห็ดถอบเนี่ย ศรัทธาญาติโยม ไปๆ หน้าไปต๋าไปนี่ ดอยก็หมดม่วงโล่ง จะไปเอาตี้ไหนแหมน้อยนี่เห็ดถอบ เพราะว่าเจื๊อฮามันจะสูญพันธุ์ไปแล้ว เจื๊อฮามันจะบ่มีแล้ว ถ้าเผาป่ามันก็เป๋นกรดเป๋นด่าง มันเกมไปอะ ดินมันเกมไปอะ มันจะบ่เป๋นเจื๊อฮา อันนี้เอาแต๊ๆ นะ เอาแต๊ๆ นะ ไปหน้า น่าใจ๋หายนะ เนาะ เห็ดถอบกั๋นอย่างกั๋นนี่จะบ่ได้กิ๋นแล้วนะ เอาว่าเสี้ยงรุ่นเฮาอี้เนี่ยเนาะ เสี้ยงรุ่นเฮาไปนี่นะ เสี้ยงจากรุ่นเฮาไปนี่บ่มีละ หมดท่าหมดสุย หมดสุยละ มีแต๊นะ โอ้ ท่านอาจ๋ารย์อย่าล้ำเหลือ มันมีแต๊ละ ศรัทธาญาติโยม ในอนาคตกาลไปๆ หน้านี่ก็มันจะเอาเจื๊อฮาตี้ไหนมาผลิตล่ะ ดินก็บ่มีความชื้นน่ะ บ่าเดี่ยวอะ ป่าไม้ก็บ่มี หญ้ามีตี้ไหนก็ฆ่า แต่ก่อนนี่มันอาศัยหญ้านั้นเป๋นตั๋วนั่นหรอก อะ หื้อมันเย็นน่ะ บ่าเดี่ยวนี้จะไปเอาตี้ไหน เสียมแน่ เห็ดแพทย์เห็ดหอมก็หากิ๋นต่อ เห็ดกะลอมก็หากิ๋นต่อ ออกป๋อมป่าหญ้าเนี่ย มีละ เห็ดถอบไปๆ หน้านี่ อาตมาว่าสูญแน่ สูญหายแน่ มีตี้ไหนก็เขาไปเอาหมด มีตี้ไหนก็เขาไปเอาหมด แล้วไปเคาะไปขูดเอาจ๋นว่า แล้วเจื๊อฮาในดินน่ะ ตี้มันผลิตเป๋นเห็ดถอบน่ะ มันก็จะบ่มีละ มันบ่มีเจื๊อฮาก็บ่มีเห็ดถอบ ท้ายเด้อ เจริญปอน จักแล้ว ฮะ อยู่จักแล้ว เสียงดับไป อันนี้ก็อาตมาก็บ่ฮู้เน่อ ตี้ มันเกี่ยวกับสถานีเนาะ ยายพร เอ้า หมดเวลาพอดี มาเวรถ แป๋ว่าหมดเวลาแล้ว ยายพร สุมาเน่อ เสียงดับ ก็ญาติโยมมาถามอาตมาว่าเสียงมันดับ ก็อาตมาก็อู้ไป มันแล้วแต่สถานีเน่อ อันนี้บ่ได้เกี่ยวกับอาตมา อาตมาก็อู้ของอาตมาไป หมดเวลาแล้วเน่อ ศรัทธาญาติโยมอยู่ดีมีสุขกั๋นนะ เดี๋ยวฟังครูบาอาจ๋ารย์ต่อไป วันพูกค่อยปะอาตมาใหม่เน่อ วันพูกค่อยปะอาตมาใหม่ วันนี้ก็ขอความผาสุกความเจริญจงมีแก่ศรัทธาญาติโยม หื้อได้อยู่ดีมีสุข วันนี้ใผไปทำบุญตี้ไหน ขอหื้อได้บุญนักๆ อนุโมทนาบุญตวยเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร